세션 1입니다. 지속 가능한 사회 그리고 지속 가능한 언론 첫 번째 세션 기후와 환경이라는 주제입니다. 먼저 이번 세션의 좌장을 맡아주실 김영욱 교수님을 소개해 드리도록 하겠습니다. 네, 김영욱 교수님 어서 오세요. 김영욱 교수님은 한국언론진흥재단의 연구위원을 역임하셨고요. 현재 카이스트 과학저널리즘대학원의 초빙 교수로 재직하고 계십니다. 그러면 김영욱 교수님께 세션 진행을 부탁드리겠습니다. 부탁드립니다, 교수님. 마이크 되고 있죠. 예. 오늘 사회를 맡은 김영욱입니다. 우리 발제자와 사회자들 오시는 사이에 제가 잠깐 오늘 세미나의 의에 대해서 말씀을 드리고 소개를 하도록 하겠습니다. 앉아주시죠. 뭐 앉아서 진행을 하도록 하겠습니다. 2022 저널리즘 주간 컨퍼런스의 첫 세션에 함께할 수 있어서 기쁜 마음입니다. 주제가 또 기후위기 보도라는 점에서 의의가 크다고 할 수 있겠습니다. 아까 우리 최재천 교수님 강의도 들었지만 기후위기는 절박하고 시급한 문제이고 그에 대한 언론 보도는 중요성이 더 커지고 있습니다. 사실 기후변화 보도는 저널리즘으로는 흑역사에 속합니다. 지구가 뜨거워지는 것이 인간 활동의 결과이고 제가 마스크를 벗어도 된다는 신호가 왔습니다. 저는 마스크 쓰고 있는 게 사실은 더 편한데 또 이러한 그 결과가 결국은 전 지구적 재앙으로 이어진다는 사실은 이제 상식이 되었습니다. 아까 최재천 교수님께서 강의 중에 8억 말이라고, 80억 말이라고 약간 잘못 말씀하신 것처럼 하셨는데 아마 일부러 그러신 것 같아요. 어쨌든 우리 80억 인구가 살처분될 위기에 놓여 있다. 그렇게도 볼 수 있을 것 같습니다. 그런데 아시는 바와 같이 이것은 최근 새롭게 밝혀진 사실은 아닙니다. 언론은 오랫동안 기후변화의 위기에 대한 과학적 목소리를 기후변화 회의론자, 음모론자들의 목소리와 함께 보도를 했습니다. 저널리즘의 객관성 원칙이 잘못 사용된, 오용된 대표적인 사례로 자주 거론이 되고 있습니다. 물론 그 외에도 기후위기 보도에 대해서는 많은 문제가 여전히 남아있습니다. 아까 최재천 교수님께서는 언론이 이 문제에 대해서 직무유기를 했다라고까지 표현을 하셨습니다. 저도 동의하는 바입니다. 다행히 이제 우리 한국 언론에서도 기후위기 보도에서 긍정적인 변화가 나타나기 시작했습니다. 어떻게 보면 그만큼 사태가 급박해졌다는 방증이기도 합니다. 그러나 아직 여전히 아마 오늘 우리가 세션의 발표와 토론을 통해서 듣게 되겠지만 여전히 많은 문제가 남아 있습니다. 오늘 우리 세션에서는 기후위기 보도를 제대로 혹은 더 잘하기 위해서 무엇이 어떤 방법이 있는지에 대해서 이야기하는 자리가 되겠습니다. 오늘 첫 세션은 두 분의 발제와 네 분의 토론으로 구성이 되어 있습니다. 먼저 간단하게 오늘 발제자와 토론자를 소개해 드리겠습니다.
첫 번째 발제자는 안네 소피 노벨 기자이십니다. 제가 발음이 정확한지는 모르겠습니다만은 아마 대충 비슷할 것 같고요. 프랑스의 환경 전문 기자이시면서 경제학 박사이십니다. 이분께서는 프랑스의 주요 저널리즘 스쿨에서 강의도 하고 계시고요. 지난 9월에는 기후 생태 위기에 맞서는 저널리즘 실천을 위한 헌장을 발표를 했는데 거기에 함께 참여를 하셨습니다. 자, 나머지 오늘 현장에 직접 참여하신 발제자와 토론자를 소개해 드리겠습니다. 먼저 오늘 발제자 진민정 박사님이십니다. 토론자로서는 한국일보 기후대응팀의 신혜정 기자님 나오셨습니다. 녹색전환연구소 이유진 부소장님 나오셨습니다. 중앙일보 천권필 기자님 나오셨습니다. MBC 보도국 기후환경팀 현인나 기자님 나오셨습니다. 오늘 발제는 20분씩 각각 해주시고요. 토론은 한 5분은 너무 짧고 10분은 좀 시간이 모자랄 것 같아서 한 7분 정도 해주시면 좋겠습니다. 첫 번째 발표는 그 노벨 기자님께서 현장에 참석하시지 못해서 녹화 영상으로 준비를 했습니다. 예, 송출을 해주시기 바랍니다. 3 a.m. to join the live discussion with you. I would like to thank everyone who invited me to speak at this conference. Today, I'm going to talk about the role of the media in covering environmental issues. Pour me présenter assez rapidement, je m'appelle Anne-Sophie Novel. Je suis journaliste freelance. Je travaille comme pigiste, comme on dit ici, pour de nombreuses rédactions. Alors des rédactions assez connues à l'international comme Le Monde ou France TV, mais aussi pour des plus petites comme Le 1, Zadig, La Salamandre ou Dardar. Mes spécialités sont les questions de climat, d'environnement, de biodiversité, mais aussi de mobilisation de la société civile. Et au-delà des articles que j'écris essentiellement pour la presse écrite, j'ai aussi écrit des ouvrages, des livres. Les deux derniers que je vous présente à l'écran sont Les médias, le monde et nous, que j'avais accompagné d'un film qui s'appelait Les médias, le monde et moi. Une longue enquête que j'ai menée sur 6 ans afin d'analyser notre rapport à l'information et surtout décrypter le traitement médiatique de l'écologie, parce que je suis convaincue qu'aujourd'hui la défiance de la presse dans laquelle nous sommes, surtout en France, mais c'est aussi observé ailleurs, en Europe, en Amérique latine, aux États-Unis. Je ne sais pas si c'est le cas également en Corée du Sud, mais me font croire que si on écoutait les doléances du public, on pourrait sans doute améliorer notre traitement médiatique et surtout, en s'emparant des problématiques écologiques, on pourrait répondre à l'anxiété croissante de la population à l'égard de ces sujets et on pourrait regagner une certaine forme de confiance. Mais on y reviendra tout à l'heure. Le dernier ouvrage que j'ai publié s'appelle
L'enquête sauvage, il est paru en mars dernier et c'est un travail que j'ai mené sur un an et demi sur notre rapport au vivant. Donc cela fait partie aussi de la façon dont j'exerce mon métier aujourd'hui. Alors, si j'ai été invitée ce jour, c'est pour vous parler surtout d'un travail que j'ai mené avec des confrères et des consoeurs ces derniers mois. En début d'année, je renforçais une petite rédaction spécialisée sur l'écologie qui produit une newsletter quotidienne qui s'appelle Vert.éco. À l'occasion de ces 2 ans, ce jeune média voulait écrire un manifeste adressé aussi bien au reste de la profession qu'à ses lecteurs et lectrices, qu'aux scientifiques, pour dire voilà, nous sommes un jeune média et nous en avons marre de voir la manière dont certains journaux ou certaines télés continuent de parler du climat ou d'écologie, ce n'est pas responsable, et voilà nous comment nous voyons les choses. Donc ils ont partagé ce manifeste lors de leur anniversaire en se demandant comment faire pour aller plus loin. Et donc j'ai récupéré le projet lorsque j'ai travaillé pour eux. J'ai réuni autour de la table des confrères et des consoeurs que je connais pour certains de longue date, d'autres plus récemment, des journalistes qui ont fondé des médias spécialisés sur ces questions, comme des journalistes appartenant à des rédactions plus mainstream. Et à partir de là, nous avons commencé à discuter sur l'idée de ce manifeste. À la première réunion que nous avons faite fin avril, il a été décidé d'abandonner l'idée d'un manifeste qui serait un texte qui s'adresserait à un public très large pour se concentrer sur l'idée de rédiger une charte pour un journalisme à la hauteur de l'urgence écologique. Alors là, je vous donne le titre, mais bien évidemment, quand on a travaillé dessus, nous n'avions pas ce titre-là qui a été soumis au débat et de longs et intenses débats qui ont duré des heures pour savoir quel terme choisir. Mais l'idée de faire une charte, ça c'est la première chose que vous ayez en tête, nous l'avons eue, j'ai envie de dire, parce que nous avons constaté qu'il n'y a rien dans la profession aujourd'hui, en tout cas en France, qui encadre nos pratiques journalistiques. Notre point de départ est simple, il était de dire aujourd'hui les scientifiques du GIEC ou de l'IPBES ou les experts en sciences sociales et humaines sont assez unanimes, sont clairs, il n'y a même plus une once de doute sur l'origine anthropique des dérèglements climatiques et de l'extinction du vivant. Nous, journalistes, conscients de ces problématiques, sommes désireux d'observer le monde avec ce socle de connaissances communs partagés en tête. Et de cette considération, de cette compréhension de ce qui est en train de se passer, découle une pratique journalistique complètement différente. Et donc, notre travail, pendant ces longs rendez-vous que nous avons eus entre avril et juillet, ont consisté à décortiquer point par point ce que pourrait être cette charte, en se disant qu'est-ce qui au quotidien est vraiment fondamental pour mener notre travail. Alors là je parle, j'ai oublié de le dire, mais je vous ai mis une petite photo du collectif de journalistes. Ça c'était le jour de la sortie de la charte à Paris. Le jour où elle est sortie, nous avions 50 rédactions écoles signataires, écoles de journalisme, et 500 journalistes qui avaient déjà soutenu la démarche. Aujourd'hui, à l'heure où je vous parle, nous atteignons bientôt les 1600 journalistes ayant signé en leur nom propre et plus de 150 écoles, syndicats, collectifs qui ont signé la charte en disant nous allons effectuer des efforts, nous allons former nos équipes, nous allons considérer ces problématiques de manière beaucoup plus importante qu'auparavant. Alors, je vais peut-être vous détailler les 13 points contenus dans cette charte, parce que là est en fait le cœur du sujet. Alors, notre charte utilise déjà dans son titre le terme d'urgence écologique.
Sachez que nous en avons longtemps débattu pour savoir s'il fallait juste mettre le terme urgence climatique ou si on intégrait un terme plus large. Finalement, notre collectif a opté pour écologique parce qu'on voulait réinvestir ce mot et on estime qu'il ne faut pas en avoir honte. Et aujourd'hui, alors que tout le monde nous appelle à la sobriété, cette urgence écologique est ressortie plusieurs fois comme terme et dans la bouche des responsables politiques, mais auparavant, bien entendu, dans celle des scientifiques qui ont encore rappelé lors du dernier volet du 6e rapport du GIEC à quel point il est important d'agir dans la décennie dans laquelle on est entré. Nous sommes rentrés dans un nouveau régime écologique. Et donc du coup, ça c'était un premier point d'abord sur le titre de la charte. Nous faisons un petit préambule pour expliquer bien entendu pourquoi nous avons eu cette démarche et ensuite nous avons donc défini 13 points qui nous paraissent aujourd'hui indispensables. Le premier, c'est traiter le climat, le vivant et la justice sociale de manière transversale. Alors là, pour nous, il était important d'expliquer que lorsque l'on a connaissance des menaces aujourd'hui liées aux problématiques de réduction des gaz à effet de serre et d'adaptation au dérèglement climatique, on ne peut plus questionner la politique, l'économie ou le monde culturel, voire le monde sportif de la même manière. Ces défis nous obligent. Et comme il nous oblige, eh bien, dans notre pratique journalistique, nous ne pouvons pas, par exemple, parler d'une canicule en oubliant de rappeler que ces canicules sont rendues possibles par la multiplication des menaces climatiques. Voilà, il en va de même pour les incendies ou pour les inondations. Traiter ces catastrophes comme des événements exceptionnels aujourd'hui n'est pas à la hauteur des enjeux. Donc cette exigence de transversalité est aussi là pour rappeler que l'écologie ne peut être une simple rubrique. Aujourd'hui, dans la majorité des journaux, on va traiter l'écologie dans le service planète, dans le service environnement, et puis ce seront des sujets qui seront moins importants que les problématiques traitées dans l'actualité, on va dire politique ou économique, par exemple. Mais nous, avec cette première exigence de transversalité, on explique que les journalistes qui traitent des questions politiques comme des questions économiques, comme des questions culturelles ou sportives, doivent avoir en tête ce corpus de connaissances et doivent absolument interroger le monde en étant installés sur ce socle de connaissances. On ne peut plus faire aujourd'hui abstraction. Bien entendu, ce sont des sujets complexes, d'où la nécessité d'aborder le point 2, qui est de faire preuve de pédagogie. La majorité d'entre nous n'ont pas grandi avec un enseignement sur ces questions de menaces climatiques, d'extinction de vivant. On en entend parler, mais bien souvent, on ne sait pas que symbolise, que signifient les termes, par exemple, de particules par million, le ppm, où on n'arrive pas à visualiser ce que signifie 2 tonnes de CO2, qui est la quantité, par exemple, de carbone que nous devrions, nous, en France, rejeter tous les ans pour respecter le protocole de Paris, qui fixe le réchauffement à 1,5 degré Celsius, objectif que nous n'atteindrons pas, hein. A priori, nous sommes déjà sur la voie des 2 degrés. Donc cette exigence de pédagogie, pour nous, était importante, c'est-à-dire, en tant que médias, nous devons réexpliquer les termes. Et du coup, ça nous amène au point 3, réexpliquer les termes, c'est aussi parfois s'interroger sur le lexique, les mots et les photos utilisées. Encore trop souvent, il y a un gap, un décalage entre un propos donné et, par exemple, son illustration. Cet été, c'est arrivé en France, mais aussi en Angleterre et dans d'autres pays. Au moment des fortes chaleurs, eh bien, on a encore eu des unes de journaux ou des sujets à la télé, montrant des gens en train de manger des glaces, de se prélasser sur la plage, en train de se reposer pour trouver des solutions afin de se rafraîchir. Or, c'est oublié que ces épisodes de chaleur sont très compliqués pour les animaux, pour les agriculteurs, pour les personnes qui travaillent sur des chantiers
en extérieur et les ouvriers, et qu'on ne peut assimiler ces épisodes de chaleur qu'à des moments de vacances et de détente, d'autant plus qu'ils se multiplient et que, en France en tout cas, les chiffres ont montré qu'ils ont sans doute engendré, ces fortes chaleurs ont engendré une forte mortalité. Et donc c'est là qu'il est très important d'élargir le point numéro 4, donc d'élargir le traitement des enjeux. Ça, c'est quelque chose qui pour nous était aussi crucial et qui consistait à dire qu'on ne peut pas renvoyer uniquement les personnes à leur responsabilité individuelle. Trop souvent, en tout cas en France, lorsque l'on parle d'écologie, on va réduire les axes d'action à des petits gestes, et donc à des actes individuels. Or, on le sait aujourd'hui, ça a été prouvé, scientifiquement là encore, des rapports l'ont montré, si tous les Français et les Françaises se mettaient demain à agir, ils ne répondraient qu'entre 25 et 42%, je crois, des objectifs qui peuvent se fixer. Le reste, la marge de manœuvre qu'il reste, donc les 60% voire 75%, sont liés au fonctionnement systémique de nos sociétés. Et donc, le rappel de ce point 4 est de dire, quand un gouvernement nous demande de mettre un pull ou de couper le Wi-Fi, ce qui est le cas en France récemment, vous pouvez rire, mais c'est vrai, c'est pas vraiment ça qui va résoudre le problème. Donc, tout le monde s'est un petit peu fichu de leur tête, parce qu'en fait, en France, le problème est qu'aujourd'hui, les ministres nous demandent de faire ce type d'effort sans condamner les personnes qui vont utiliser des avions de jet privés, sans engendrer des travaux de rénovation thermique réellement adaptés et qui vont au-delà du simple fait de changer des fenêtres ou de simplement changer son mode de chauffage. Donc là, il est très important de dire attention, rentrons dans la nuance et allons chercher les petites bêtes là aussi avec beaucoup de rigueur pour aller chercher les grains de sable qui dans le système font qu'aujourd'hui ça ne change pas et que nous restons essentiellement dans une forme d'inaction climatique. Et notre gouvernement d'ailleurs, hein, je le signale au passage, a été condamné à plusieurs reprises, donc c'est important de systématiquement le rappeler, pour le rappeler à ses devoirs de protection de la population. Ce qui nous amène forcément au cinquième point, la nécessité d'enquêter sur les origines des bouleversements en cours. On ne peut continuer, là encore, à parler de Total sans rappeler les projets climaticides qu'ils ont actuellement en Ouganda et en Tanzanie avec le projet ICOP. On ne peut pas continuer à ignorer cet ensemble d'acteurs économiques ou politiques qui défendent des intérêts privés. Et notre rôle de journaliste est bien entendu d'aller enquêter sur les origines de ces bouleversements en ciblant ces responsables qui aujourd'hui n'agissent pas, par exemple. Ce qui bien sûr nécessite que l'on assure une certaine forme de transparence, donc ça c'est le sixième point de la charte, et on l'a indiqué parce que trop souvent on voit dans les médias et notamment les chaînes d'information en continu les mêmes interlocuteurs qui viennent prendre la parole alors qu'ils n'ont pas les compétences, qu'ils n'ont pas les diplômes pour en parler. Donc là, c'était très important pour nous d'insister sur le besoin d'interpeller, d'inviter des invités qui savent de quoi ils parlent, qui ont les diplômes et qui ont un propos construit et qui ne sont pas dans une simple posture idéologique comme ça n'arrive trop souvent, ce qui fait qu'au final, nous avons une politisation par le bas de ces questions, alors qu'aujourd'hui nous devrions, au lieu de diviser les gens, plutôt les réunir pour avoir des vrais débats de société sur ces questions. Et donc c'est là, justement, quand je parlais de polarisation, qu'intervient le point 7 sur révéler les stratégies produites pour semer le doute dans l'esprit du public, c'est-à-dire que ça a été documenté hein, par des historiens et par des chercheurs qui ont montré à quel point des sociétés comme Exxon et Total, dans les années 70, savaient déjà très bien ce qui allait se passer
sur le front du climat et ils ont organisé la propagande. Ils ont payé des marchands de doutes pour semer le trouble dans l'esprit du public et éviter qu'on ne prenne trop au sérieux ces questions de changement climatique. Et donc là aussi, nous avons nous un rôle en tant que journaliste avec des lanceurs d'alerte pour aller débusquer celles et ceux qui trompent leur monde. Et donc du coup, une fois qu'on a fait ce travail de mettre, vous savez, la plume dans la plaie, à dénoncer ce qui ne va pas, et bien, huitième point, nous invitons à informer aussi sur les réponses à ces crises. Et donc, ces réponses à ces crises, souvent, ce sont des personnes dans la société civile, soit des ONG, soit des élus, soit des entrepreneurs, soit des collectifs simplement de citoyens, qui vont se mobiliser pour apporter des réponses à la crise. Donc là, c'est très important, là aussi, de trouver, d'enquêter avec rigueur sur les solutions qui sont mises en place et de voir dans quelles conditions elles fonctionnent, si elles sont réplicables, etc., etc. Bien entendu, tout ce que je vous dis, ça demande beaucoup de formation. Et ce que l'on constate, nous, en France, c'est que les écoles de journalisme qui ont signé la charte viennent de se mettre à ces sujets. Donc aujourd'hui, il y a des cours qui sont assurés pour toutes les premières années et maintenant aussi la deuxième année. Mais ça ne suffit pas. C'est-à-dire qu'il faut absolument que les journalistes puissent, quand ils sont en poste, interpeller leur rédaction pour obtenir des formations de fond sur le climat, sur l'environnement, sur les derniers papiers de recherche qui ont été publiés. Et donc, voilà, en affirmant ce point numéro 9 dans la charte, c'est une façon pour nous de rappeler que chacun pouvait s'en prévaloir et exiger d'être formé pour mieux parler de ces questions. Point numéro 10 pose une question importante. On n'aurait pas pu ne pas la mettre, mais la question de l'indépendance des médias vis-à-vis des activités les plus polluantes figure dans notre charte parce que trop longtemps, ces industries polluantes ont participé de ces mécanismes de propagande et ont empêché que nous ayons des vrais débats sur ces sujets. Aujourd'hui encore, dans le public français, certains appellent à des émissions pour leur dire à quel point ils sont perdus quand ils entendent une compagnie aérienne promouvoir des allers-retours en avion à l'autre bout du monde juste avant et après une émission spécialisée sur ces sujets. Et donc, on voit bien que ça peut créer une dissonance cognitive, mais que ça a aussi des impacts sur les choix éditoriaux. Et donc, on a insisté pour que ce point-là figure avec le point numéro 11, hein, qui indique de consolider l'indépendance des rédactions, parce que trop souvent, ça peut peser sur la ligne éditoriale, notamment quand les actionnaires des médias, ce qui est beaucoup le cas en France, à 80% des médias, possèdent des activités dans des secteurs polluants. Voilà, et j'en arrive à la fin, je vois le temps qui file. Point numéro 12 de la charte, c'est la pratique d'un journalisme bas carbone. Donc ça coule de source, c'est de dire ben, dans nos pratiques journalistiques, quand nous allons faire un reportage, quand voilà, interrogeons-nous sur notre façon de nous déplacer, de trouver le matériel, de réutiliser un matériel déjà utilisé peut-être, d'éviter l'obsolescence programmée des produits. Et donc, voilà, essayons de trouver des solutions pour ne pas que le secteur émette trop de CO2 dans sa pratique, ce qui parfois, bien entendu, reste impossible, surtout lorsque certains événements, là comme la COP27, a lieu en Égypte, les journalistes qui iront en Égypte vont être obligés de prendre l'avion. Voilà, et enfin, pour terminer, le point numéro 13 de cette charte indique qu'il va nous falloir cultiver la coopération. Donc, à l'image de ce que nous avons fait avec ce collectif de journalistes, nous invitons maintenant toutes les rédactions à s'entraider. Alors, c'est pas un propos naïf que de dire ça, on sait quelles sont les logiques de scoop, etc., mais les belles investigations qu'on a pu observer ici dans notre pays ou à l'étranger sont souvent issues de ce type de coopération où des médias ont pu se donner la main pour faire écosystème. Et comme dans le vivant, bien entendu, le monde de la presse n'est que plus fort lorsqu'il est riche de sa diversité. Donc voilà, cette nécessité de cultiver la coopération était aussi très importante pour nous. Voilà pour le petit panorama
de la charte. Alors sur notre site, vous pourrez aller la consulter en français, en anglais, en espagnol, en polonais aussi bientôt. Donc si vous souhaitez la traduire en coréen, n'hésitez pas. Je serais vraiment ravie d'avoir les suites des actes de votre colloque pour voir un petit peu comment ces questions sont traitées par chez vous. Est-ce que le public est aussi sensible qu'il ne l'est aujourd'hui en France? Est-ce que la profession engendre un tournant? Parce que nous, en France, au-delà de la charte telle que je vous l'ai présentée, on a un certain nombre de médias qui se sont engagés au même moment, telle Radio France qui a engagé son tournant écologique, telle France TV qui a dit qu'elle allait former avec des scientifiques du GIEC toute sa rédaction, d'autres chaînes comme TF1 ou France Média Monde ou la radio RFI ont décidé de faire des grands plans de formation de leurs journalistes. Donc ça, c'est plutôt une très bonne chose. Donc maintenant, on ne va pas faire la police, on va voir comment cette charte se diffuse et on fera un point, je pense, d'ici quelques mois ou d'ici un an pour voir quels sont les besoins des personnes qui se sont engagées à la respecter et à faire de leur mieux pour s'en servir comme d'une boussole dans leur pratique quotidienne, hebdomadaire ou mensuelle. Voilà, bah, écoutez, je vous remercie pour votre attention et je vous souhaite vraiment de riches débats et je reste à votre disposition si besoin. Voilà, merci, bonne journée à vous et au plaisir. 네, 노벨 기자님 감사합니다. 13조 항의 그 헌장을 만들었다고 하는데요. 아마 제목부터 고민을 했다고 합니다. 기후 예, 우리 진 박사님 자리에 가주시고 제가 곧 사이에 잠깐만 정리를 하면은요. 뭐 다 정리할 수는 없습니다만은 기후 비상을 할 거냐, 생태 비상을 할 거냐에 대해서 고민을 했다고 하는데요. 제목에서 기후 비상만 해도 우리가 요즘 쓰는 기후 위기보다 한 발 나간 건데요. 생태 비상은 그 기후 변화가 가져올 결과에 대해서 구체적으로 묘사하는 그런 제목을 선택한 것 같습니다. 1장에서 보면은 정치, 경제, 문화뿐만 아니라 스포츠까지 포함해서 전 영역을 기후 위기와 연계해서 보도해야 한다는 것부터 시작해서 13장에 13조인가요? 협력을 강화해야 한다부터 한 장 한 장이 한 조 한 조가 우리가 정말 그것에 대해서 토론회를 할 수 있을 만큼 중요하고 의미 있는 조항 같습니다. 제가 조금 인상을 받은 부분은 우리 저널리스트들도 기자들도 단순히 객관적인 관찰자가 아니라 취재 활동을 통해서 탄소를 배출할 수 있다라는 것을 인지하고 그 부분에 대해서도 탄소 배출을 줄이기 위해 고민하는 내용도 들어 있는 게 좀 인상적이었습니다. 우리 두 번째 이제 발제를 듣도록 하겠습니다. 우리 진민정 박사님은 파리 이대학에서 언론학으로 박사학위를 받으셨고 현재 언론진흥재단에서 언론정책, 저널리즘 연구를 하고 계십니다. 진 박사님 부탁드립니다. 네, 안녕하십니까. 방금 소개받은 한국언론진흥재단의 진민정 연구위원입니다. 제가 오늘 발표할 주제는 한국언론이 기후위기를 다루는 방식이라는 주제인데요. 네, 시간이 많지 않은 관계로 네. 좀 빠르게 진행하도록 하겠습니다. 오늘 발표할 내용은 지난해 저와 또 다른 두 명의 공동연구원이 함께 만든 국내 기후변화 보도의 현황과 개선 방안 네, 그 일부를 발췌한 내용입니다. 이 연구는 23인의 학계, 시민단체, 언론 현장 전문가와의 인터뷰를 바탕으로 하고 있는데요. 오늘 소개한 내용은 아주 일부에 불과한 것이므로 조금 더 구체적인 내용을 원하시는 분은 저희 재단 홈페이지에서 찾아보시기 바랍니다. 그리고 저는 지난해 이어 올해도 기후위기 저널리즘 관련 연구를 진행하고 있는데요. 이를 위해 MZ세대 젊은 독자와의 집담회 그리고 2,000명 수용자 설문조사를 실시했습니다. 예, 이 내용도 아주 일부 오늘 소개할 예정인데요. 자세한 내용은 올해 말에 보고서 형태로 나오니까 그때 필요하신 분은 언제든지 연락 주시기 바랍니다.
그래서 오늘 제가 다룰 내용은 전문가와 수용자가 바라본 한국 언론의 기후변화 보도에 대한 내용이라고 보시면 됩니다. 네, 지구 온난화로 인한 이상 기후 현상이 증가하면서 전 세계 실질적인 위협으로 자리하고 있습니다. 지난 7월이었죠. 그 기록적인 폭염이 유럽을 강타했을 때 베를린 기후회담에서 안토니오 구테스 유엔 사무총장은 이런 얘기를 했습니다. 이제 인류는 공동대응 혹은 집단자살 중 하나를 선택할 수밖에 없다고요. 이처럼 절체절명의 상황에서 기후위기는 현대사회가 당면한 가장 도전적인 문제이며 지속 가능한 인류를 위해 즉각적인 대응이 필요한 문제라는 것을 부인하는 사람은 많지 않을 겁니다. 기후위기 문제가 이처럼 인류가 대응해야 할 중차대한 과제로 떠오르면서 기후위기를 다루는 언론의 역할도 중요해지고 있습니다. IPCC 6차 보고서도 기후변화에 대한 정보를 구성하고 전달하는 언론의 역할을 강조했는데요. 이 보고서에 참여한 전문가들은 언론은 현재와 미래 세대가 기후위기가 제기하는 도전에 맞서도록 돕는 가장 중요한 기관이라고 주장했습니다. 네, 이러한 상황에서 서구 언론들은 몇 년 전부터 기후위기 보도에 관한 상당히 노력을 기울이고 있는데요. 대표적인 사례가 바로 영국의 가디언일 겁니다. 가디언은 2019년 10월 환경서약을 발표했는데요. 이후 해마다 이 서약을 업데이트하고 있습니다. 이 서약의 흥미로운 부분들을 살펴보면 다음과 같습니다. 먼저 상업적 정치적 이해관계에 영향을 받지 않고 과학적 사실에만 근거를 두고 보도할 것이라고 생각했습니다. 또한 탄소경제를 덧받치는 경제적 정치적 구조를 탐사 보도할 것이고 불평등, 이민 등의 기후변화가 어떤 역할을 했는지 다룰 거라 약속했고요. 아울러 위기의 심각성을 드러낼 수 있는 언어를 사용할 것을 약속합니다. 즉 기후변화, 지구온난화 대신 기후비상, 기후위기, 기후붕괴 또는 지구가열을 쓰겠다고 약속한 거죠. 예, 마지막으로 2030년까지 넷제로를 달성할 것을 약속했고요. 화석연료 채굴 기업의 광고를 실지 않을 것도 약속합니다. 상당히 파격적이죠. 네. 그리고 방금 안소피 노벨이 발표한 것처럼 프랑스 역시 마찬가지입니다. 생태 비상에 대응하기 위한 저널리즘 헌장이 지난 9월에 발표가 되었고요. 그리고 현재 여기에 서명한 기자만 1200명이 넘습니다. 이 현장의 내용을 이미 소개했으니 저는 이 내용을 생략하고요. 저는 이 현장이 발표됐을 때 트위터에서 어떤 얘기들이 오가는지 지켜보았는데요. 그중 한 기자의 얘기가 상당히 인상적이었습니다. 이 현장은 언론이 과학자의 경고를 심각하게 다루지 않아 결국 지구의 멸망을 초래한 영화 아시죠? 다 돈 룩업의 시나리오를 되풀이하지 않겠다는 의지의 표명이다라고 하더라고요. 저는 넷플릭스의 영화를 봐서 그런지 상당히 심각하게 다가왔습니다. 프랑스의 기후 저널리즘 역시 2019년 이후 본격적으로 변화하기 시작합니다. 네, 즉 몇몇 언론사가 보다 통합적인 보도를 제작하기 위해서 기후변화 섹션을 강화하기 시작하는데요. AFP도 그런 사례입니다. AFP 같은 경우는 2019년 기후변화가 뉴스룸의 우선순위임을 선언하고요. 기후의 미래 서비스를 런칭하는데요. 당시 여기에 참여한 기자가 12명의 환경 전문 저널리스트 그리고 18명의 다양한 분야의 저널리스트 그리고 팩트체크가 합류합니다. 르몽드 역시 에너지와 기후변화를 담당하는 지구 섹션을 2019년 재정비했습니다. 당시 12명이었던 지구팀 구성원을 22명으로 늘린 거죠. 이 섹션의 팀장인데요. 시몬 호제라는 사람이 2021년 한 컨퍼런스에서 다음과 같은 얘기를 합니다. 기후변화는 경제적이고 정치적이고 사회적인 문제다. 즉 기후 문제를 다룬다는 것은 탈성장, 자본주의, 불평등, 이민 등 다양한 문제와 연관시켜 다루는 것을 의미한다. 따라서 기후변화 보도에는 계층 간, 지역 간 불평등의 위기가 어떤 영향을 주는지, 대응에는 어떤 원칙이 필요한지 등 기후 정의에 대한 관점이 있어야 한다. 르몽드가 어떤 관점에서 기후 위기를 다루는지 엿볼 수 있는 주장인 것 같은데요. 르몽드뿐 아니라 기후 위기를 다루는 다른 언론사들도 이런 관점을 견지해야 하지 않을까 생각합니다. 이처럼 해외에서는 기후변화 보도가 다양한 영역에 걸쳐 이루어져야 한다는 인식이 확대되고 있습니다. 언론사의 리더십도 리더십들의 어떤 기후 인식도 변화해서요. 기후변화 보도에 대한 지원이 활발한 상태입니다. 저탄소 저널리즘을 실천하는 언론사들도 늘어나고 있고요.
네, 언론 지원 대상 선정 기준으로 탄소 중립 규제 준수를 선정한 나라도 있습니다. 그러나 국내 언론의 경우는 기후위기 분야가 여전히 환경이나 과학 분야의 영역이라는 인식이 지배적입니다. 물론 기후변화팀이나 기후대응팀과 같은 전담 조직을 두고 있는 언론사도 등장하긴 했지만 대다수 언론은 여전히 기후위기에 소극적이고 특정 개인 혹은 부서에 이름하고 있는 상황입니다. 그러나 희망적인 것은 환경이 기본값인 기자들이 증가하고 있다는 것인데요. 주로 젊은 세대에 속하는 기자들이 그런 케이스라고 할 수 있습니다. 이와 더불어 기후 변화 보도량도 증가하고 있습니다. 지금 보여드린 그 그래프는 2009년부터 2021년까지 중앙지 경제지 전문지에서 기후 변화 기후 위기를 검색한 결과인데요. 네, 보시면 2009년 그 코펜하겐 기후 정상회의가 있을 때 보도량이 상당히 많았다가 차츰차츰 줄어든 것을 볼 수 있습니다. 그러다가 2015년 파리 기후 협정이 있었죠. 그때 다시 반짝 증가한 것을 볼 수 있습니다. 그리고 그러다가 이제 2019년 이후에는 지속적으로 증가하는 것을 볼 수 있는데요. 그러니까 예전에는 기후 위기와 관련한 특별한 이벤트가 있을 때에만 관련 보도가 증가했다라는 것을 유추할 수 있습니다. 네, 이러한 기후변화의 보도는 다른 보도와는 다른 특수성이 존재한다고 전문가들은 지적합니다. 먼저 가능성의 영역이라는 것인데요. 네, 그 기후 저널리즘은 일반 저널리즘이 추구하는 팩트나 진실의 영역이 아니라 본질적으로 불확실한 영역이라는 것입니다. 그러니까 과학적으로 예측한 정보를 다루기 때문인데요. 그러다 보니 기존 저널리즘 문법에는 담기지 않는다는 것입니다. 또한 기후변화 보도는 간 영역적 특성을 가지고 있습니다. 즉 여러 영역에 걸쳐 있는 거대한 이슈라고 할 수 있는데요. 그러다 보니 개인이나 소수 집단이 이 이슈를 짊어지게 되면 이슈의 파편화가 불가피하고 심층적인 보도도 어려워집니다. 네, 그래서 그 전문성을 쌓을 수 있도록 컨트롤 타워 역할을 할 수 있는 그러한 기후 변화 그 전문 전담 그 조직이 필요하다라는 의견들이 상당히 많았고요. 그리고 특히 많은 현장 언론인들이 이구동성으로 얘기했던 부분은 바로 과학적 소양을 갖춘 리더십이 필요하다는 것입니다. 그러니까 기후 변화 감수성이 부재한 리더가 언론사를 이끌게 되면 전담 조직도 기후 변화 보도에 대한 어떤 투자도 불가능해진다는 거죠. 네, 이제까지 그 기후 변화 보도의 특성과 국내 기후 변화 보도의 위치를 살펴봤는데요. 그렇다면 이처럼 주변부적인 위치를 차지하고 있는 국내 기후 변화 보도에는 어떤 문제가 있는지 살펴보도록 하겠습니다. 일단 먼저 전문가들이 생각하는 국내 기후 변화 보도의 문제점을 간단히 살펴보고자 하는데요. 예, 그 전문가들은 국내 기후 변화 보도에는 정치인 기업인의 책임을 묻는 기사를 보기 어렵다라고 지적합니다. 또한 기상이변이 잦은 여름과 겨울의 기사가 집중되는 계절성 보도라는 의견이 많았고요. 그리고 또 강 건너 불보듯 하다라는 말도 많았습니다. 그러니까 외신을 인용해서 마치 우리나라의 문제가 아닌 것처럼 별나라 이야기인 것처럼 얘기한다는 것이죠. 그리고 이념적 성향에 따라 같은 사안에 대해 관점을 달리하여 보도하거나 경제성장형 가치관이 기후위기 보도에도 그대로 투영되고 있다는 문제도 지적되었습니다. 아울러 소수의 전문가가 반복적으로 혹은 검증 없이 인용된다는 지적도 있었고요. 한 지면에 전혀 다른 관점의 기사를 보도한다는 비판도 있었습니다. 그리고 마지막으로 보도 자료에 의존하는 저널리즘 관행으로 인해 유사한 보도를 남발한다는 비판도 있었습니다. 물론 이 외에도 다양한 문제가 지적되었지만 간략하게 이 정도만 소개하도록 하겠습니다. 그럼 이번에는 그 기후변화 보도에 대해 수용자들은 어떻게 생각하는지 살펴보겠습니다. 지난 10월 19일부터 28일 10일 동안 10대 후반부터 60대까지 그 수용자 2천 명을 대상으로 설문조사를 실시했는데요. 오늘은 그중 아주 일부만 소개하도록 하겠습니다. 네. 먼저 기후위기 문제를 어떻게 인식하고 있는지를 물었습니다. 그랬더니 기후위기 문제가 심각하다는 응답이 84.7%였고요. 기후위기는 인정하나 과장되어 있다는 응답이 11.9%였습니다. 그리고 기후위기 자체를 인정하지 않는다는 응답은 0.3%에 불과했습니다. 아울러 기후변화 관련 정보를 기후변화 보도에 대한 관심이 있는지를 물었는데요. 이 질문에 대해서는 76.6%가 그렇다고 응답했습니다. 여기에 포함시키지는 않았지만 이 결과는 일반 시사 보도에 대한 관심보다 더 높은 비율이었습니다. 아울러 기후변화 관련 정보를 주로 어디서 얻고 있는지 물었는데요. 보시다시피 응답자들은 주로 포털이나 TV 프로그램, 주요 언론사 뉴스를 통해 관련 정보를 얻는다고 응답했습니다.
기후위기 대응에 있어서 언론의 역할이 얼마나 중요한지를 다시 한번 실감하게 만드는 결과인 것 같습니다. 기후변화 보도를 보는 이유에 대해서 1순위가 기후위기에 일상적으로 어떻게 대응해야 하는지에 관한 정보를 얻기 위해서였습니다. 그리고 2순위는 기후위기에 관한 구체적인 상황과 쟁점을 이해하기 위해서라고 응답했습니다. 저는 개인적으로 조금 놀랐습니다. 왜냐하면 전혀 예측하지 못한 결과였기 때문인데요. 수용자들은 단순히 상황을 알려주는 정보보다 어떻게 대처해야 할지 알려주는 정보에 상당히 목말라 있구나 하는 생각이 들었습니다. 그리고 기후변화를 보지 않는 응답자들을 대상으로 그 이유를 물었는데요. 상당수가 기후변화 보도가 눈에 잘 띄지 않기 때문이라고 응답했습니다. 아울러 기후변화 보도량에 대해서도 질문을 했는데요. 73%가 이상이 부족하다고 응답했습니다. 그리고 턱없이 부족하다는 응답도 12.5%에 달했습니다. 네, 기후변화 보도에 언론이 더 많은 관심을 기울일 필요가 있어 보입니다. 그리고 국내 기후변화 보도에 대해서 전반적으로 어떻게 생각하는지 묻는 그 질문에 68%가량의 응답자들이 문제가 있다고 여기고 있었습니다. 또한 저희는 기후변화 보도를 몇 개 카테고리로 나누어서 각각의 보도에 대한 수용자들의 평가를 들었는데요. 먼저 기후변화로 인한 부정적 결과와 피해의 심각성을 드러나는 기사에 대해서는 잘 다루는 편이라는 응답이 많았습니다. 반면 기후변화에 대한 제도적, 정책적 해결 방안은 잘 다루지 못하는 편이라는 응답이 훨씬 많았습니다. 67.10%가량이었고요. 그 다음으로 개개인이 일상적으로 대응할 수 있는 실천 방안이나 기후위기 문제를 친절하게 설명하는 기사도 찾기 어렵다는 응답이 더 많았고요. 기후변화의 원인과 책임을 규명하는 기사는 69%가 잘 다루지 않는다고 응답했습니다. 아울러 기후변화 관련 미래를 예측하도록 돕는 데이터 기반 기사도 찾기 어렵다는 응답이 훨씬 많았습니다. 네, 그리고 마지막으로 기후변화 보도가 정부와 기업이 해야 할 행동에 더 집중해야 하는지 아니면 개인의 실천에 더 집중해야 하는지를 물었는데요. 상당수, 그러니까 69.2%의 응답자들은 기후변화 보도가 정부와 기업이 해야 할 행동에 더 집중해야 한다고 답변했습니다. 네, 이렇게 그 수용자들이 한국 언론의 기후변화 보도를 어떻게 생각하고 있는지를 종합적으로 살펴보자면 먼저 대다수의 수용자들은 기후위기 문제가 심각하다고 판단하고 있었고요. 기후위기 관련 정보는 주로 포털, TV 프로그램, 주요 언론사 뉴스를 통해 습득하고 있었습니다. 그리고 이들이 기후위기 관련 정보를 찾는 이유는 기후위기에 대한 일상적인 대응 방안에 관한 정보를 얻기 위해서라는 응답이 가장 많았습니다. 아울러 68%가량의 응답자들은 기후변화 보도에 문제가 있다고 답변했는데요. 수용자들은 언론이 기후변화로 인한 부정적 결과와 피해의 심각성은 잘 다루는 편이지만 제도적, 정책적 해결 방안, 일상적 대응 실천 방안, 기후변화의 원인과 책임 규명, 기후위기에 대한 이해를 돕는 기사는 찾기 어렵다고 응답했습니다. 또한 기후변화 보도는 개인의 일상적 행동보다는 정부와 개인이 기업이 해야 할 행동에 더 집중해야 한다고 생각하고 있었습니다. 아울러 기후변화 보도가 과거보다는 많아졌지만 여전히 부족하다는 응답이 많았고요. 기후변화 보도를 잘 보지 않은 이유에 대해서는 관련 보도가 눈에 잘 띄지 않아서라는 응답이 많았습니다. 기후변화 보도에 언론이 더 많은 공간을 할애하고 가시성을 높이는 방안에 대한 고민이 필요해 보입니다. 그리고 이번에는 MZ세대가 원하는 기후변화 보도를 몇 가지 소개하고자 합니다. 저는 이 세대에 속하는 젊은이들과 집담회를 하면서 상당히 놀랐는데요. 이들이 상대적으로 기후위기에 더욱 민감한 세대라는 것을 알고는 있었지만 예상보다 훨씬 더 깊이 이 주제에 천착하고 있다는 것을 발견할 수 있었기 때문입니다. 어떤 기후변화 보도를 원하느냐는 질문에 한 참가자는 우리 일상을 구성하고 있는 다양한 분야들과 기후위기 문제가 어떤 식으로 교차하는지 밀착 취재한 보도를 원한다고 답변했고요. 또 다른 참가자는 문제제기나 공포감 조장이 그치는 것이 아니라 우리가 무엇을 해야 하는지 알려주는 보도를 원한다고 응답했습니다. 훨씬 더 세분화된 전문가를 찾아내 이들의 얘기를 들려주는 보도가 필요하다는 의견도 있었고요. 그리고 데이터를 시각화하고 충분한 설명을 곁들이는 보도를 원한다는 의견도 있었습니다. 혹은 정의로운 전환, 즉 기후위기로 인해 각종 산업이 어떻게 변화할지 그리고 어떻게 변화해야 하는지를 조망하는 기사를 원한다는 참가자도 있었습니다. 그리고 지구온난화로 인한 위협의 정도가 사람 혹은 지역마다 다를 수 있음을 알려주는 기사를 보고 싶다는 의견도 있었습니다. 어떠신가요? 상당히 전문가에 거의 육박한 그런 답변이 아닌가 싶습니다.
자, 그러면 이제 그 마지막으로 이러한 내용들을 종합해서 좋은 기후변화 보도를 위한 제언을 하고자 합니다. 네, 먼저 지금 우리의 문제로 보도를 해야 할 것입니다. 기후위기를 먼 나라 얘기가 아니라 당장 나에게 중요한 문제로 받아들이게 해야 한다는 것입니다. 또한 솔루션 저널리즘으로 접근할 것을 제안합니다. 공포심이나 죄책감을 조장하는 뉴스는 독자를 무기력하게 만듭니다. 게다가 설문조사 결과에서 보듯 상당수 수용자들은 일상적인 대응 방안에 관한 정보를 얻기 위해 기후변화 보도를 찾고 있었습니다. 아울러 스토리텔링에 노력을 기울일 필요가 있습니다. 이미 아까 그 MZ세대의 한 참가자가 말한 것처럼 데이터를 시각화하고 충분히 설명을 곁들인 그러한 보도를 원하는 수용자들이 많을 겁니다. 아울러 올바른 관점도 당연히 중요합니다. 르몽드의 그 시몽호주의 주장처럼 기후 정의에 대한 관점이 있어야 할 것입니다. 그리고 무엇보다 전담 조직을 두고 전문성을 키워야 할 것입니다. 데스크의 역량을 높이는 것도 당연히 중요할 것입니다. 또한 기후위기 보도를 환경의 틀에 가두어서는 안 될 것입니다. 언론의 모든 주제를 기후위기의 프리즘으로 바라봐야 할 것입니다. 그리고 지나치게 정치적 공방으로 다뤄서도 안 될 것입니다. 기후변화 대응 논의가 정쟁의 영역에 갇히게 되면 시간을 허비할 가능성이 크기 때문입니다. 그리고 취재원의 세분화도 필요합니다. 소수의 전문가를 반복적으로 검증 없이 인용하는 관행에서 벗어나야 할 것입니다. 그리고 마지막으로 언론 스스로 해결의 일부가 될 것을 제안합니다. 가디언의 그 넷제로 공약, 달성 공약처럼 혹은 프랑스의 매체들이 저탄소 저널리즘 실천에 돌입한 것처럼 언론이 스스로 기후위기 대응에 나서는 모습을 보인다면 언론에 대한 신뢰 회복에도 큰 도움이 될 것이라고 믿습니다. 네, 우리 사회가 지금 우리 인류가 처한 기후위기 상황이 지금 적색경보의 상황이라고 하는데요. 우리 사회는 이 부분에 대한 인식이 다른 사회보다 상대적으로 덜 민감한 것 같습니다. 언론이 제대로 다루지 않고 있기 때문이겠죠. 네, 이제라도 그 더 늦기 전에 언론의 혁신, 변화가 필요합니다. 네, 더 이상 그 최재충 교수님이 아까 말씀하신 것처럼 머뭇거릴 여유가 없는 것 같습니다. 네, 이를 위해서 앞으로 그 관련 논의가 더 풍성하게 이루어진다면 좋겠고요. 또 이번 토론에서도 이런 논의들이 더 이루어지면 좋겠습니다. 제 발언 여기까지 마치겠습니다. 감사합니다. 네, 진민정 박사님 고맙습니다. 기후 위기 문제가 매우 복합적인 문제이기 때문에 기존 저널리즘의 관행으로 다루기가 쉽지 않은 영역입니다. 그걸 감안하더라도 우리 진민정 박사님의 발표를 보면은 한국의 기후 위기 보도는 많은 여전히 많은 문제를 안고 있는 것을 알 수 있었습니다. 우리 이용자들 시민들의 기후 위기에 대한 인식은 매우 높고요. 또 그러나 기후 위기에 대해 보도에 대해서는 그렇게 높은 평가를 하지 않고 있습니다. 그리고 보니까 좋은 기후 보도에 목말라 있다 하는 것도 알 수 있었습니다. 특히 젊은 세대일수록 MZ세대 경우는 아주 구체적인 좋은 기후 위기 보도에 대한 기대가 있는 것도 알 수 있었습니다. 아까 가디언 그 사례를 소개하셨는데 신문사가 기업으로 스스로 탄소 배출 넷제로를 지향한다는 점도 매우 의미 있는 시도라고 봅니다. 제가 가디언 기사를 이렇게 보면은 아래쪽에 노란색으로 해서 우리 이렇게 좋은 기사 내니까 돈을 좀 내라라고 기부를 요구해서 항상 이거 꽃표에다가 해서 봤습니다. 최근 들어가 보니까 아주 뜨거운 지구가 돌고 있더라고요. 그래서 우리 진 박사님 강의를 들으면서 나도 가디언에 이제 돈 좀 내야 되나 하는 그런 생각도 했습니다. 다행히 한국에도 아까 뭐 몇 차례 진 박사님도 말씀하셨고 했지만 기후위기 보도에 대한 새로운 변화가 시작이 되었습니다. 그 중에 한 분이 오늘 한국일보 기후 대응팀 기자로 계시는 신혜정 기자님이십니다. 왜 기후 위기 보도를 담당하시게 됐고 또 어떤 보람과 또 어떤 어려움이 있는가에 대해서 말씀해 주시기 바랍니다. 신 기자님 부탁드립니다. 반갑습니다. 마스크를 잠깐 벗고 말씀해 드릴게요.
네, 소개받은 대로 저는 한국일보 기후대응팀에서 일하고 있는 신혜정 기자라고 합니다. 저희 팀은 2020년 12월에 결성이 돼서 약 2년 동안 환경과 기후기획 보도를 하고 있고요. 대표적으로 그린워싱 탐정이라는 기획과 제로웨이스트 실험실이라는 기획 연재를 꾸준히 해오고 있었습니다. 저는 이 자리를 빌어서 두 가지를 말씀드릴 건데요. 하나는 이제 아주 짧은 기간이지만 기후 보도를 하면서 느꼈던 좀 고민과 왜 좋은 보도가 잘 안 되고 있는지 이런 거에 대한 고민들을 나누고, 또 하나는 이제 저희 기후팀이라는 특수한 상황에 대해서도 많이 좀 새로운 팀이기 때문에 궁금하실 부분이 있을 것 같아가지고 말씀을 드릴 건데요. 사실 제가 이 자리에 오면서 이제 기후팀들이 최근에 많이 생기면서 좀 좋은 보도도 많이 늘어났어요. 보신 분들도 많이 있으실 텐데, 그렇기 때문에 아 그래도 우리 이만큼 잘하고 있습니다, 더 알아주십시오 라고 말씀을 드릴까 하다가, 그럼에도 현장에 있는 사람으로서 느끼기에는 아 아직까진 좀 한계가 많이 있고 이런 고민을 좀 알아주셨으면 좋겠고, 좀 더 이해가 높아지면은 어떻게 하면은 더 좋은 보도가 나올 수 있을지 다른 분들도 같이 고민을 하실 수 있을 것 같아가지고 그 부분을 아무래도 좀 부정적인 부분이지만 먼저 말씀을 드려야 될 것 같아요. 네, 모니터에 제 얼굴이 나오는데 굉장히 부담스럽네요. 네, 일단 저는 진민정 박사님의 발표, 이제 수용자에 대한 그 조사 발표를 내용을 듣고서 조금 놀랐는데요. 여기에서 응답에 일단 기후위기 문제가 심각하다는 응답이 84.7%셨고, 그리고 기후변화 보도에 관심이 있다고 하신 수용자가 76.6%, 거의 80%에 육박을 하더라고요. 그리고 기후변화의 보도 양이 좀 부족하다라고도 되어 있는데, 그러니까 독자들, 이제 시청자들께서 기후변화 보도에 관심이 있으시고 그리고 좀 더 많아져야 된다, 많이 보고 싶다는 말씀이신 거잖아요. 예. 근데 사실 저는 기후팀에 있으면서 저희가 쓰는 기후기사를 많이 안 보시는 이유가 심각성을 모르고 관심이 아예 없으시기 때문이라고 생각을 했거든요. 완전 정반대로 생각을 한 거죠. 그래서 여태까지는 관심 자체를 높여야 된다라고 고민을 하고 있었는데, 이미 기후기사를 보실 의향도 있고 굉장히 또 구체적으로 어떤 기사를 보고 싶다라고 생각을 하고 계시고 있었던 거죠. 특히 주목했던 게 조사에 참여했던 수용자분들이 생각하는 바람직한 기후변화 보도가 저희 기후 환경 기자들이 생각을 하고 평소에 논의를 해왔던 방향이 굉장히 비슷하다는 거였는데요. 예를 들어서 뭐 우리 삶과 기후가 어떻게, 기후 위기가 어떻게 연결이 되는지, 그리고 기후 위기를 해결하는 방법은 무엇일지, 개인이 아닌 기업과 정부의 책임을 따지는 기사를 보고 싶다, 뭐 이런 것들인데, 사실 이것들도 뭐 예를 들어 삶과 기후위기가 어떻게 연결되는지는 저희가 작년에 연재했던 제로웨이스트 실험실이라는 그 기사를 통해서 많이 다루려고 노력을 했고, 그리고 개인이 아닌 기업과 정부의 책임을 돌리는 것은 그린워싱 탐정이라는 기사를 통해서 많이 다루고 있고요. 그리고 저희 회사뿐만 아니라 다른 언론사에서도 이런 시도들을 많이 하고 있는데요. 그럼에도 참 이상하게도 저희가 쓰는 그 수용자들이 원하시는 관점에서 쓰는 그런 기사들이 많이 안 읽힌단 말이죠. 주목이 잘 물론 뭐 많이 읽히는 경우도 있지만 많이 안 읽히는 경우가 사실 안타깝게도 많은 편이에요. 그러니까 정리를 해보자면 독자와 시청자는 양질의 기후 기사를 볼 게 없다라고 말씀을 하시고, 근데 기자들은 기후 기사를 공들였어도 인기가 없다라고 또 주눅이 들고, 이 간극이 어떻게 어디에서 생겼나라고 생각을 해봤어요. 그러다 보니까 이제 역시 진민정 박사님께서 연구하신 내용에 나온 기후변화 보도가 눈에 잘 띄지 않아서 수용자들이 못 본다라는 답변이 눈에 띄더라고요. 그래서 생각을 해봤는데 제가 내린 결론은 좋은 그 소위 사람들이 보고 싶어하는 좋은 기후환경 기사의 문법과 내용이 기존의 언론에서 선호해온 보도 방식과 다르다 보니 아무래도 언론사 내부에서도 덜 주목이 받고 또 힘이 덜 실린다는 결론을 내리게 됐습니다.
몇 가지를 좀 짚어볼게요. 뭐 우선 제가 MZ세대가 생각하는 좋은 기후위기 보도에서 맨 처음에 나오는 게 우리 일상을 구성하고 있는 다양한 분야들과 기후위기 문제가 어떤 식으로 교차하는지 밀착해서 취재하라. 정말 그 중요한 이야기인데요. 이런 취재에 뭐 예를 들자면은 뭐 지난해 대파값이 금파가 되는 식으로 갑자기 기후 위기로 인해서 농작물의 작황이 달라지고 이게 우리의 밥상 물가에도 영향을 미치는 것이 그런 연관 관계에 대한 분석 등이 이런 기사가 되겠죠. 근데 만약에 기성 언론의 뉴스룸에서 이런 생활 요소가 들어간 보도를 발제를 하면은 소위 말하는 정경사, 정치, 경제, 사회, 사건, 사고 이런 기사들의 그 기존의 언론이 열심히 다뤄왔던 그런 기사들에 비해서 덜 중요하다고 정확히는 덜 시급하다고 생각하는 경향이 있는 것 같아요. 예를 들어서 저희가 이런 기사들을 많이 발제를 사실 하는데 하고 나면은 웬일인지 편집 회의를 지나고 나면은 오늘 기사가 많아서 내일 써야겠다라는 답변이 돌아올 때가 있어요. 물론 저희도 뭐 이해는 해요. 일단 실어주기만 한다면 괜찮다. 없어지는 건 아니잖아요, 사실 기사가. 그리고 당장 나가야 되는 것도 아닌 것도 맞아요. 그렇기 때문에 뭐 아쉽지만 뭐 그래 내일 조금 더 보완해서 잘 쓰지 뭐 이런 식으로 생각을 하지만 그럼에도 불구하고 남는 이 찝찝함은 어쩔 수가 없는 거죠. 그리고 이런 기사를 어쨌든 쓰고 나서도 포털 배치나 온라인 유통 과정에서도 우선순위가 밀리는 경향을 저희는 좀 느낍니다. 뭐 예를 들어서 저희가 최근에 그린워싱 탐정을 통해서 정부가 말하는 친환경 보일러의 보조금이 이제 천연가스 보일러, 그러니까 화석연료를 사용하는 보일러에 집중되고 있다는 것에 대해서 좀 다뤘었어요. 이 기사는 사실 천연가스를 사용해서 난방을 하시는 분들이 굉장히 많기 때문에 우리 일상과 많이 밀접해 있는 내용, 그 기후위기 기사인 거죠. 근데 이 기사 역시도 사실 굉장히 발품을 팔아서 취재를 했지만 소위 더 다른 뭐 정치인들의 말이라든지 이런 것들에 밀려서 좀 뭐랄까 저희가 볼 때에는 좀 그런 포탈에서의 그 내용 배치라든지 이런 거에서 조금 뒷전으로 밀렸다 그런 느낌을 받았습니다. 그런 식의 일들이 많이 있고요. 또 수용자들이 원하는 기후 보도에서 또 눈여겨봤던 게 기후변화의 해결책에 대해서 에너지 전환을 어떻게 구체적으로 해야 되냐 이런 방법을 좀 듣고 싶어 한다. 구체적인 솔루션 저널리즘을 원한다는 부분인 것 같은데 되게 반가웠습니다. 왜냐면은 솔루션을 제시하는 거는 어떤 영역에서든 중요하지만 특히 기후환경 보도를 취재하면서 이 분야에 더더욱 중요하다고 느꼈거든요. 일단 기후위기 보도의 존재 이유 자체가 제가 생각할 때는 인류가 당면한 기후위기라는 문제를 잘 해결해 나가자는 취지이기 때문이기도 하고요. 그리고 또 기후위기 문제가 사실 그 다른 사회 문제와 비교를 해봤을 때 굉장히 복잡다단합니다. 뭐 선과 악이 명확히 구분이 되는 것도 아니고 단일한 책임자가 있는 것도 아니고요. 그래서 소위 말하자면 기자들이 쓰는 은어를 차용하자면 야마가 뾰족하지 않은데요. 그런 만큼 기후위기 보도에 있어서 이 문제에 대해서 책임자를 찾아서 단죄하는 데 시간을 쏟는 것보다는 우리가 같이 할 수 있는 더 나은 해결책이 무엇이고 이걸 어떻게 도입할 것인가에 좀 미래지향적으로 좀 보도를 하는 게 더 적절하다고 보거든요. 문제는 우리 언론이 아직까지는 이제 언론의 본령이라고 말하는 소위 권력 감시와 사회 문제 발굴에 좀 더 그 집중해 있고 그 부분을 선호를 한다는 데 있습니다. 예. 시간이 빨리, 많이 안 남았네요. 예, 시간이 좀 지났어요. 예. 예. 그래서 이 부분도 뭐 마찬가지로 그 솔루션을 좀 그 깊게 취재해서 보도를 하더라도 역시 좀 다른 기사에 비해 밀리는 경향이 있고요. 그래서 제가 아는 한 기후 담당 기자도 맨날 발제를 할 때마다 고민을 한다. 기후위기 심각성에 대한 보도를 할 수도 있고 그리고 탄소중립, 그러니까 예를 들어 뭐 재난 이슈 같은 걸 보도를 할 수도 있고 탄소중립 방법에 대해서 좀 더 그 보도를 할 수도 있는데 두 가지 중에 전자는 발제를 하면은 어쨌든 좀 더 재밌게 받아들여지고 편집국에서 빨리 쓰라고 하는 반면 후자 같은 경우에는
좀 덜 중요하게 받아들여지기 때문에 어쨌든 기사를 하나라도 더 쓸 것이냐 아니면은 조금 버티더라도 솔루션 쪽을 좀 다뤄볼 것이냐 하고 항상 고민을 한다 이런 말을 한 적이 있어요. 그래서 여러 가지 얘기를 드렸지만 한마디로 요약하자면 아직까지 우리 언론에서 기후위기 이슈가 그 중요성이 낮고 적극적으로 유통하려 하지 않고 있습니다. 그런 면에서 저희 같은 이제 기후팀, 기후대응팀이라는 게 언론에 생긴 거는 되게 고무적인 일이긴 하지만 사실 제 입장에서 볼 때는 이 전담팀의 존재가 언젠가 없어져야 되고 오히려 기후변화 보도를 좀 한계지을 수도 있다는 그 위험을 조금 감지를 하고 있습니다. 사실 기후팀이 생기면서 기후만을 포커싱하는 기자들도 많이 늘어났고 그래서 저희들끼리도 이제 네트워크가 많이 쌓이고 좋은 보도가 무엇인지에 대해서 같이 토론을 많이 했어요. 스터디를 많이 해서 이런 부분에 있어서 그 누벨 기자님이 언급하신 새로운 저널리즘적 실전을 많이 그 적용을 하고 있다고 보는데요. 그렇지만 기후팀이 있는 그 언론사의 기자분들의 말씀을 들어보면은 모든 기후나 환경이 달린 그 이슈에 대해서 모두 기후팀에게 맡기고 예를 들어 뭐 정치부에서는 그런 이슈가 들어가면은 우린 바쁘니까 기후팀이 먼저 써줄래 하고 다루지 않으려고 한다는 거죠. 그러면은 결국에 이제 그 프랑스의 저널리즘 헌장 1번에서 나왔었던 그 기후위기 문제를 그 생태위기 문제를 좀 더 폭넓게 다뤄야 된다라는 것과 완전 정반대의 효과가 나타나는 거잖아요. 그런 식으로 사실 지금 한국 언론의 지형상 기후위기를 다루는 섹션을 따로 만들고 조금이라도 지속적으로 보도하는 게 굉장히 필요하기 때문에 저희 같은 기후대응팀은 좀 더 생겨야 되고 그리고 수년 정도 더 유지가 돼야 된다고 봅니다. 하지만 저희 팀은 지금 저희 팀에서도 고민을 하고 있지만 앞으로는 언론사에서 그냥 기후팀이나 기후전담 기자만 둔 게 아니라 마치 그 정치부나 사회부를 운영하는 것처럼 좀 더 큰 그 기후부를 운영을 한다든지 아니면은 뭐 최종적으로는 전반적인 기후 감수성이라고 해야 되나요? 그런 것들 교육도 많이 하고 좀 더 기후 관점의 보도를 할 수 있도록 그 합의를 이루어가지고 말씀하신 그 헌장 1번처럼 좀 더 다각적인 복합적인 보도로 이어져야 되지 않나라고 생각을 했습니다. 예, 고맙습니다. 신혜정 기자님. 제가 중간에 시간이 좀 지났다고 이렇게 신호를 드렸는데도 꿋꿋이 토론을 하시는 걸 보면 아마 정경사 위주의 편집국에서 그나마 잘 쓴 기후 보도를 일면에 배치하기 위해서 혹은 어떻게든 신문에 싣기 위해서 저런 식의 태도가 있어야 가능한 것 같아서 아마 그렇게 잘 투쟁하는 그런 모습으로 저는 좋게 봤습니다. 어쨌든 좋은 기후 보도를 하지만 언론사 내에서도 그렇고 포털 환경에서 잘 드러나지 않는 문제도 있고요. 또 우리 독자들이 잘 안 읽는 문제들도 있습니다. 우리 이 방송을 보거나 오늘 참여하신 독자들도 좀 반성을 하셔서 기후 보도가 있을 때 열심히 클릭도 하시고 읽고 또 SNS를 통해서 전파도 해야 되겠다 하는 그런 생각을 했습니다. 다음은 이제 이유진 부소장님의 토론인데 이유진 부소장님은 기후 문제에 대해서 많은 연구도 하시고 책도 쓰시고 또 여러 가지 위원회에서 활동도 하셨습니다. 아마 언론의 기후 보도에 대해서 많이 답답해 하시고 아마 조금은 분노도 하실 것 같은데 도대체 무엇이 문제인지 정신을 어떻게 차려야 하는지 말씀해 주시기 바랍니다. 예, 소장님. 네. 아, 두 분 발제 너무 잘 들었습니다. 아, 저도 기후 위기를 우리가 제발 해결하는데 행동했으면 좋겠다라는 생각을 갖고 있는데요. 최근에 툰베리가 책에서 이런 얘기를 했습니다. 우리가 정말 두려워하는 것은 과학자들이 얘기하는 기후변화의 진실이 아니라 사실은 해법을 두려워하는 것이다. 자, 이 해법을 두려워한다는 것은 우리가 1.5도씨를 넘지 않으려면은 탄소 중립을 해야 된다라고 다들 합의를 하고 있는데요. 이 탄소 중립이 어느 정도를 얘기하는 거냐면은 전 세계 인구가 80억인데 이 80억이 지구의 대기에 추가적으로 이산화탄소를 배출하지 않아야 되기 때문에
그 목표를 달성하려면은 앞으로 30년 안에 화석 에너지를 안 쓰는 사회를 만들어야 합니다. 최근에 이 에너지 기후 정책이 후퇴하는 윤석열 정부에서도 2030년까지 우리나라의 57개의 석탄 발전소 중에서 20개를 폐쇄해야 된다라고 얘기하고 있거든요. 그러면은 그 20개를 폐쇄할 준비를 우리가 하고 있는가? 그리고 30년 안에 화석 에너지를 안 쓴다는 거는 지금 산업이라든지 에너지라든지 경제 사회 시스템이 이미 기득권에 기반한 이해관계를 가지고 있는데 그걸 급격히 조정해야 된다라는 것을 의미합니다. 그래서 우리는 심각하다는 걸 알고 있지만 정말 탄소 중립을 위해서 해법에 가까이 가려고 행동하는가에 대해서 생각해보면 그동안 행동하지 못했던 오랜 세월 그리고 지금도 어떻게 보면은 탄소 중립을 얘기하고 있지만 우리는 행동을 지금 못하고 있는 상황이죠. 지금 이집트에서 27차 기후변화 협약 당사국 총회가 열리는데요. 현재 우리나라 2021년도 기준으로 이산화탄소 배출량 세계 10위를 기록하고 있고 누적 배출량 1975년부터 시작해가지고 1750년대부터 시작해서 2021년까지 누적 배출량이 세계 20위를 기록하고 있습니다. 사실 우리나라가 이 온실가스 줄이겠다고 국제사회에 약속한 게 2009년도부터거든요. 그때 이명박 정부 때 온실가스 감축 목표 발표하고 국제사회에 우리가 이렇게 줄이겠습니다. 약속만 지금 다섯 번째 하고 있습니다. 한 번도 지킨 적이 없습니다. 우리가 줄였던 적은 IMF 때 줄였던 거 그리고 코로나 때 COVID-19 때 줄였다가 2021년도에 올라갔고 다시 올해도 올라갈 예정이라고 합니다. 그럼 이건 어떻게 봐야 되느냐. 우리도 국제사회 2050년도에 탄소 중립을 약속했는데 그리고 2030년까지는 40%를 줄이겠다라고 약속을 했는데 사실은 배출량이 늘어나고 있는 겁니다. 그럼 이거에 대해서 누가 문제냐, 어떻게 해야 되는 거냐라고 했을 때 타일러 씨가 저한테 이런 얘기를 하더라고요. 한국의 정치인들은 정말 기후 위기에 대해서 거의 다루지 않는 것 같다. 정치, 국가, 정부, 그리고 언론, 기업, 학계 다들 문제가 있는 거죠. 그랬을 때 저는 언론이 어느 정도 영향력이 있냐라고 하면은 현장에서 활동할 때마다 그 언론의 이 파괴력을 많이 느낍니다. 2021년도에 녹색연합이 시민들에게 여러분 기후정보 어디서 얻으세요? 라고 했을 때 42.5%가 언론 기사에서 나머지 40%가 포털에서 얻는다고 얘기했어요. 그 포털도 어디에 기반하고 있겠습니까? 언론에 기반하고 있습니다. 중학생들한테 설문조사했더니 88%가 기후변화 기사로 접한다고 얘기하고 있습니다. 언론의 영향력이 엄청난 거죠. 그런데 우리는 너무 적게 다루기도 하고 심지어 가짜뉴스가 너무 많고 또 솔루션 기반을 하거나 또는 다양한 이해관계에 대해서 조정하거나 공론의 장을 열지 않고 이미 편에 서서 판단해서 전달을 합니다. 그로 인한 폐해가 너무나 큰 것이 어제 제가 학교 선생님들하고 얘기를 하다가 학교에서 요즘 기후변화를 가지고 언론을 기반으로 한 토론회를 하는데 학생들이 접하는 가짜뉴스가 너무 많아서 이걸 가지고 토론하는 것조차 어렵다. 저 그 얘기 듣고 너무 힘들었습니다. 다음 두 번째는 저도 강의를 가면은 시민들이 질문을 하시거든요. 최근 1년 동안 제가 제일 많이 받았던 질문이 태양광 폐기물 처리 어떻게 하는가였습니다. 사실은 10만 년을 보관해야 되는 고준위 핵폐기물 문제 우리 지금 아직 못 풀고 있잖아요. 그에 비하면 태양광 폐기물 문제는 물론 환경에 나쁜 영향을 미치지 않는 에너지는 없습니다. 그런데 10만 년을 보관해야 되는 고준위 폐기물에 대해서는 걱정을 거의 질문이 없는데 태양광 폐기물은 여전히 질문이 쏟아집니다. 제가 최근에 정말 자괴감이 빠졌던 거는 2018년도에 서울에 있는 시민 햇빛발전협동조합이 이 수서역에 태양광 발전을 올리기 위해서 이미 승인도 받았는데 강남구청에서 그걸 승인을 안 내준 겁니다. 그래서 우리 태양광 허가도 받았으니까 태양광 발전 올려야겠다라고 했고 행정소송을 걸었는데 1심에서는 시민 햇빛발전협동조합이 승소를 했는데 최종에서는 패했습니다. 그 판결문에 어떤 내용이 나오냐면은 경관을 해치고 중금속이 발생하고 빛반사가 발생한다라는 내용이었습니다. 이 판결문에 판사가
이미 산업부에서도 사실이 아니다라고 했던 내용을 토대로 판결을 한다라는 것은 이건 어떤 의미일까요? 이건 한국이 탄소중립사회로 가는 데 있어서 진전을 못하게 발목을 잡는 일을, 물론 그 언어를 처음 쏟아낸 국회의원도 잘못이지만 그것을 검증 없이 확산시키고 언론이 한번 보도한 것을 유튜브를 통해서 확산이 되면서 마치 시민들이 그게 진실인 양 믿도록 만들었다라는 겁니다. 저는 솔루션 베이스드 너무 필요하다고 생각하지만 현재의 언론은 한국이 기후위기 대응을 위해서 사용해야 하는 황금 시간을 오히려 이 발목 잡는 일을 하고 있는지, 이런 결과가 정말 한국 사회 전반과 우리 이 시대를 살아가는 사람들에게 어떤 영향을 줄 수 있는지를 정말 심각하게 반성해야 되는 일이라고 저는 생각을 합니다. 제가 우리 진 박사님 예전에 그 인터뷰할 때 그 얘기 했거든요. 언론사가 한 지면에 한쪽은 탄소중립 심각하다고 얘기하고 한쪽은 기후위기 대응할 필요 없다라고 얘기하고, 그러니까 어떻게 한 지면에 이건 편집하시는 분이 보지도 않나? 라는 이런 분노, 이런 상황이 될 기사들이 많았는데요. 이게 왜 그럴까라고 하면은 이 문제의 심각성을 인지하지 못하는 것도 있지만 일관된 논조를 갖고 있지 않기 때문입니다. 그랬을 때 오늘 프랑스의 언론인들이 이 생태 비상에 대해서 선언을 하면서 우리는 이렇게 보도할 것이다 라는 메시지를 만드는 것, 가디언즈가 매니페스토를 통해서 우리는 기후위기에 대해서 이렇게 다룰 것이다 라고 논의하는 구조, 이건 뭘까요? 편집국이든 아니면 기자 전체가 기후변화에 대해서 논의하는 시간들을 가졌고 거기에 대한 합의를 이뤘다라는 겁니다. 저는 이런 이 논의가 언론사별로 또는 이 우리 언론재단이라든지 언론 내에서 이런 움직임이 일어나지 않는 한 한국은 이 가짜뉴스라든지 잘못된 언론 논조에 이 붙들려서 진전을 얻기가 저는 어려울 것이다 라는 생각이 듭니다. 예. 저도 예. 아주 답답해서 기후위기 대응 당연히 해야 되는 거지만 정부 다 하도 안 움직이니까 탄소 국경세 해야 된다, 이제 우리 수출 맡길 거다, 이제 정말 이건 경제 문제다, 이런 얘기로 많이 얘기를 했었어요. 그런데 요즘 생각해보면은 기후위기를 우리가 피해를 보고 지금 대응하지 않으면 피해를 입는 것도 당연하지만 우리 스스로 이 문제를 해석하고 관점을 세우는 일들을 각자가 하고 있나? 라는 생각을 다시 좀 되묻고 싶다라는 생각이 듭니다. 마지막으로 저도 이렇게 비판을 했지만 오늘 옆에 우리 제가 존경하는 또 기후위기 잘 다뤄주시는 기사님들도 있고, 저도 2007년도에 SBS 창사 특집 재앙이라는 프로그램이 너무나 인상 깊었습니다. 그래서 생각해보면 우리는 왜 정치인들이 기후위기를 얘기하지 않을까라고 했을 때 기후위기 얘기에도 표가 되지 않기 때문입니다. 그러면 마찬가지로 기후위기 대응을 하고 좋은 기사를 쓰는 기자들을 응원하고 또 기억을 해야지 이런 기사들이 많아지지 않을까라는 말씀을 드리면서 언론에 대한 너무 좀 답답한 마음과 한편으로 응원의 마음을 같이 보내면서 저희 토론을 마무리하겠습니다. 감사합니다. 예, 이효준 부사장님 고맙습니다. 그 분노에 비하면은 감정을 좀 억제하시고 아주 조곤조곤하게 말씀해 주셨습니다. 우리 이유진 부소장님이 쓰신 책을 읽거나 이런 연구소 홈페이지에 가서 정보를 좀 얻으면 좋을 텐데 여전히 사람들은 언론을 통해서 기후위기에 대한 정보를 얻고 있다. 그런데 우리 언론은 적게 다루고 사실을 틀리게 다루고 정파적으로 다루고 제대로 다루지 않는다는 문제를 제기해 주셨습니다. 정말 태양광 폐기물 문제는 아주 크게 보도하면서 10만 년 이상 우리가 잘 지켜야 하고 보존해야 하는 핵 폐기물 문제는 크게 다루지 않는 그런 현실이 하나의 증표라고 할 수 있을 것 같습니다. 다음은 우리 중앙일보 천권필 기자님이신데요. 우리 천 기자님은 기후위기 관련해서 또 디지털 스토리텔링 관련해서 많은 새로운 시도를 하고 계십니다. 그래서 우리 천 기자님께는 지금 유튜브로 들어온 질문을 함께
얹어서 드리도록 하겠습니다. 갑자기 기후위기의 심각성에 대해 공감하면서도 기후위기를 심층적으로 다룬 기사에 손이 잘 가지 않는 것이 사실입니다. 많은 독자들이 기후위기 관련 기사가 재미가 없고 어렵다는 호소를 하고 있습니다. 독자들의 관심과 흥미를 높이기 위해 언론이 해야 할 노력이 무엇이 있을까요?에 대해서도 주어진 7분 이내에 사용하셔서 좀 답변을 해주시면 고맙겠습니다. 예, 천 네, 기자님 부탁합니다. 네, 7분을 마쳐보도록 하겠습니다. 네. 네, 저 같은 경우에는 이제 그 중앙일보에서 제가 2018년도부터 그 기후 관련된 이제 그 보도를 하기 시작했는데요. 이제 아까 그 진민정 박사님 발표에서도 언급되다시피 사실 2018년부터 국내에서 이제 기후 변화 관련된 보도량이 좀 굉장히 좀 늘기 시작했고 저 역시도 현장에서 그런 걸 체감을 했습니다. 근데 이게 단순히 한국뿐만 아니라 미국 관련 데이터도 제가 봤는데 미국도 마찬가지로 2018년부터 굉장히 기후 변화 보도가 많이 늘더라고요. 그러니까 어쨌든 이런 그 이런 트렌드는 단순히 이제 한국뿐만 아니라 글로벌적인 좀 트렌드라는 걸 체감을 했고요. 그 저도 현장에 있으면서 이제 앞에 발표하신 안소피 노벨 기자님께서 언급하신 기후변화 보도의 횡단성, 이제 뭐 단순히 언론에서 기후변화가 하나의 섹션이 될 수 없다. 이 부분에 굉장히 저도 깊이 공감을 하고 있습니다. 왜냐하면 저만 해도 이제 처음에 환경 분야를 출입하면서 이게 단순히 이제 환경, 특히 기후변화가 이게 환경 분야뿐만 아니라 자동차가 될 수도 있고 뭐 라이프 스타일이 될 수도 있고 굉장히 좀 다양한 영역에서 저도 영역을 넓히려는 시도를 많이 했었거든요. 근데 그러다 보니까 이제 좀 또 다른 부분에서 볼 게 이게 단순히 이제 최근 들어서는 기후변화를 저만 쓰는 게 아니라 산업부 기자들도 쓰고 뭐 라이프 기자들도 쓰고 문화부에서 쓰다 보니까 굉장히 이제 언론사 내에서도 다양한 시각을 가진 기사들이 나오더라고요. 이제 이런 것들을 느끼면서 결국은 이게 언론사 내에서도 이런 기후변화에 대한 보도 어떤 여기에 대한 관점에 대한 좀 공감대나 이런 것들이 많이 좀 내부적으로 공론화가 되지 않을까 그런 그 부분들을 많이 좀 생각을 하고 있습니다. 네. 그러면서 이제 뭐 앞으로 이제 기후변화 보도를 어떻게 가야 되냐에 대한 고민들 저도 많이 하는데 사실 그런 거에 대한 답은 아까 이제 그 김민정 박사님 발표해 주신 그 MZ세대가 원하는 기후변화 보도 그거와 굉장히 저는 뭐 맞닿아 있다고 생각을 하는데요. 사실 이분들이 이제 지금도 뉴스를 많이 소비하고 있지만 앞으로도 이제 저희 뉴스를 제일 많이 보실 분들이잖아요. 그러니까 결국은 이분들이 생각하는 바가 결국은 어쨌든 우리들은 이제 제일 중요한 게 이용자들의 니즈에 맞게 컨텐츠를 제공해 주는 게 가장 큰 의무이다 보니까 결국은 여기에 맞춰서 기후변화 보도도 가야 되지 않나 이렇게 생각을 하고 이제 첫 번째가 저는 가장 이제 인상 깊었는데 우리 일상을 구성하고 있는 다양한 분야들과 기후위기 문제가 어떤 식으로 교차하는지 이제 밀착해서 취재해달라. 이제 저 역시도 사실 이분 분들을 굉장히 공감을 하고 가급적이면 저는 현장에 가서 이제 기후변화 보도를 하려고 노력을 하는데요. 최근에만 해도 저희가 이제 그 창간 기획을 저희가 기후 유니버 시대라는 기획을 제가 이제 그 맡아서 했었는데 그때도 이제 뭐 제가 제주도도 가고 뭐 남해도 가고 이제 현장을 많이 다니면서 이제 정말 이제 우리의 일상 아니면은 뭐 우리의 생계 이런 것들이 기후 변화와 관련해서 어떻게 달라지고 있는지들을 이제 취재를 해서 보도를 했는데 결국은 이제 이게 이런 일상에서 체감하는 기후 변화 이런 것들을 현장에서 취재하는 것도 중요하지만 이거를 뒷받침하고 있는 어떤 과학적인 데이터 어떤 그런 것들이 같이 결합을 해야 결국은 이게 좀 더 설득력 있고 좋은 보도라는 생각이 들더라고요. 근데 이제 아무래도 이제 국내 같은 경우에는 이런 기후변화를 뒷받침하고 보도할 만한 어떤 데이터 어쨌든 관련된 연구자들을 찾는 게 사실은 아직은 쉽지가 않다고 생각을 하고요. 특히 이제 저는 이제 기후변화 탄소 영역도 있지만 뭐 제가 최근에 취재했던 좀 바다 기후, 해양의 기후변화 문제라든지 아니면 뭐 생물 다양성 문제라든지 이런 것들은 특히 더 연구자들을 찾기가 쉽지가 않더라고요. 그 제가 최근에 이제 서울대에서 그 새를 연구하시는 분을 만났는데 이분이 이제 그런 새 조류가 이제 기후변화와 관련해서 어떻게 이제 영향을 받고 있는지 이런 것들을 연구하는데 말씀하시는 게 이제 특히 이런 생물 다양성 분야에서 점점 이게 연구하시는 분들이 이제 점점 많이 떠나가고 있다 뭐 정년을 은퇴하시거나 하시기도 하고 이제 그러다 보니까 이제 그 뒤를 이을만 연구자들은 나타나고 있지 않고 이제 그런 부분들을 하면서도 굉장히 이제 연구 현장 연구의 어려움들을 많이 말씀하시더라고요. 이런 것들은 어떻게 보면 이제 뭐 연구적인 뭐 투자의 뭐 부족도 있겠지만 그만큼 미디어가 여러 영역에서 이제 기후변화를 이제 이렇게 집중적으로 다루지 않은 분야가 많다 보니 그 부분이 이제 또 많이 집중 조명을 받지 않는 거 아닌가 뭐 이런 생각이 들었고 그래서 저 역시도 이제
단순히 기후변화뿐만 아니라 종 다양성 뭐 여러 가지 영역에서 이제 기후변화의 영역을 넓혀가려는 그런 시도들을 좀 많이 예, 그런 그리고 그들의 이야기들을 들려주는 그런 보도가 필요하다고 생각을 합니다. 네. 그리고 이제 아까 그 질문하신 부분에 대해서도 이제 저도 이제 많이 고민을 하는 게 이제 결국은 뭐 기후변화에 관심은 많지만 눈에 띄는 보도가 많이 없다고 말씀을 하시는데 그래도 저도 항상 기사 쓰실 때 고민하는 게 이제 저희가 많은 취재원들이나 이제 뭐 여러분들은 기후변화에 대한 굉장히 관심이 높고 거기에 대한 굉장히 이제 몰입도가 높으신 분들인데 제가 이제 보통 이제 제 주변에 있는 사람들은 기후변화에 대해서 그렇게 크게 뭐 물론 뭐 중요하다고 생각은 하지만 크게 관심이 높지 않거든요. 그래서 결국 이들에게 뭐 소구할 수 있는 뉴스를 어떻게 제작하느냐가 이제 제가 갖고 있는 항상의 고민인데 그래서 저는 이제 앞으로 제가 이제 기후변화를 할 때 나아갈 뭐 키워드를 꼽는다면 결국은 몰입하고 이제 협업이라고 생각을 합니다. 예. 이제 어쨌든 이게 기후변화한테도 관심이 없, 기후변화에 관심이 없는 사람들이 이 이슈에 관심을 가지려면 이들의 눈을 잡아 끌 수 있고 아니면 이들이 이제 어떻게 집중할 수 있는 컨텐츠를 내놔야 하는데 제가 이제 2년 전에 이제 그 언론재단과 후원을 받아가지고 이제 실감형 컨텐츠를 제작한 적이 있었는데요. 그거 역시도 하면서 이제 뭐 제가 뭐 한라산 정상에도 가고 뭐 바닷속에도 들어가고 뭐 여러 가지 해가지고 여러 가지 이제 VR 컨텐츠도 해놓고 했는데 그런 부분들이 있어서 이제 조금 더 이제 이용자들이 체감하고 조금 더 이제 몰입할 수 있는 만한 콘텐츠들이 앞으로 더 많이 나와야 되고 그런 시도들이 더 많이 이어지면은 그만큼 이제 그런 기후변화 관련된 콘텐츠의 질도 높아지고 이용자들의 관심도 높아지지 않을까 이렇게 생각을 하고요. 그리고 협업도 좀 굉장히 중요하다고 생각합니다. 이게 단순히 뭐 부서 내 협업, 뭐 편집국 내 협업이 될 수도 있지만 단순히 이제 뭐 그 기자들 간의 협업을 떠나서 뭐 연구자들과의 협업이 될 수도 있고 아니면 뭐 크리에이터들과의 협업도 저는 굉장히 필요하다고 생각을 하는데요. 저도 이제 그때 뭐 그 여러 가지 기획 보도를 준비하면서 해외에 계신 연구자분들과 협업도 해봤고 실제 이제 그런 비디오 그 뭐 이렇게 프리랜서 이제 그 비디오그래퍼 같은 분들과도 협업을 해봤는데 실제로 그런 협업 과정에서 나오는 컨텐츠들의 결과물이 기존에 우리가 써왔던 어떤 보도의 문법에서 벗어나 있었고 조금 더 이제 이용자들에게 굉장히 좀 새로운 경험을 주는 그런 것들을 저도 많이 경험하면서 앞으로 이런 좀 해외 네트워킹이나 이런 걸 통해서 좀 더 이제 그런 좀 더 협업과 몰입감을 줄 수 있는 어떤 그런 보도들을 많이 해야겠다는 것들을 경험을 했습니다. 그래서 앞으로도 이제 그런 뭐 아까 그 기자님도 나오셨지만 그분들과의 뭐 협업이 될 수도 있고 네 어쨌든 그런 좀 다양한 협업을 통해서 앞으로 좀 기후변화의 보도에 좀 질을 높여가는 그런 시도를 하려고 합니다. 네. 5초 남았습니다. 감사합니다. 예, 우리 천 기자님 정말 고맙습니다. 몰입하는 뭐 디지털 기술을 활용해서 몰입을 할 수 있는 그런 컨텐츠도 만들어야 되겠지만 언론사 내 협업뿐만 아니라 연구소나 다른 연구자들과의 협업을 해서 취재를 했더니 기존 기사 문법과는 다른 좀 더 생동성 있는 혹은 독자들이 관심을 가질 수 있는 그런 결과물이 나오더라라는 말씀을 해주셨습니다. 다음은 이제 현인나 기자신데요. 우리 현 기자님은 MBC 역대 최장수 여성 기상 캐스터로 21년간 활동을 하셨다고 합니다. 그리고 지상파 최초의 여성 기상팀장이 되셨습니다. 아마 처음에 기상 보도를 할 때와 점점 시간이 지나면서 그것이 갖는 의미와 범위가 많이 달라졌을 것 같은데요. 오랫동안 이 기상 관련 보도를 하시면서 변화된 상황에 대해서도 좀 얘기를 해주시면 고맙겠습니다. 네, 현인아 기자님 부탁합니다. 네, 안녕하세요. 네. 갑자기 저의 그 느닷없이 제 네이버 프로필을 그 약간 정정될 부분이 이제는 좀 생겼죠. 제가 기상팀장을 올해 2월까지 했었고요. 새 국장이 오시면서 전격적으로 해임이 돼서 올해 3월부터는 저희 MBC의 기후환경팀이라는 팀이 처음으로 생겼어요. 저희 지상파에서는 아마 저희가 처음인 것 같아요. 다 이제 신문에서는 진작에 생겼는데 저희는 좀 대응이 늦었던 것 같고요. 그 덕에 제가 이제 뭐 정말 뭐 기자 타이틀을 가지고 일을 할 수 있는 장이 열렸다
라고 말씀드릴 수 있겠습니다. 저희는 이제 다행히 저희 이제 뭐 기자 3명에 저희 부장 한 분 계시는데 그 부장께서 이제 뭐 대기과학과 박사 수료자셔서 저희는 이제 굉장히 럭키하게도 이런 팩트를 다 이제 팩트 체크를 해주실 수 있는 부장이 계시는 굉장히 이제 중요한 좋은 리더를 갖고 있고 또 다행히 지금 저를 전격적으로 해임하신 국장님께서 그 굉장히 환경 문제에 관심이 있어요. 그래서 저희가 사실 지상파에서 이렇게 꾸준하게 한 코너가 심겨지는 방송사는 거의 없지 않을까 싶은데 제가 이제 기후환경 리포트라는 코너를 아침 뉴스투데이에 매주 이제 한 번씩 내고 있어요. 근데 원래는 그게 요일이 정해져 있었는데 뭐 목요일로 시작했다 금요일로 했다가 이제는 이제 뭐 매주 월요일로 겨우 정착이 됐습니다. 앞서 말씀하신 것처럼 기후환경 분야는 아무래도 여전히 많은 이슈들에 밀려서 그 갑자기 저희가 보도를 못하는 때가 좀 종종 생기는 것 같아요. 또 최근에 또 이런 큰 재난을 겪었기 때문에 저희 이제 기후환경 리포트조차도 아침에 실을 만한 분위기가 되지 않더라고요. 사실 저희가 계속 뭐 겪고 있는 재난이 사실 이런 기후환경 분야의 재난일 텐데도 어쩔 수 없이 시각적으로 보이는 큰 재난에 밀리면 저희가 힘을 잃는 그래서 사실은 그간 2주 동안은 제가 좀 약간 개점 휴업인 상태로 있었습니다. 제가 이 앞서 뭐 많은 분들의 발표 의견 들으면서 굉장히 뭐 감동받은 지점도 있고요. 저는 뭐 21년 뭐 어쩌고 뭐 이런 게 있긴 있는데 사실은 이 기상을 재난처럼 중개자 역할을 굉장히 오래 했던 사람인 것 같아요. 그리고 항상 그 기상이나 기후 변화 이런 문제가 이 말을 전달하는 사람이나 듣는 사람한테 어려운 문제는 굉장히 어려운 과학 용어가 굉장히 많이 섞여 있는 그런 분야이기 때문에 딱 듣기만 해도 좀 그렇죠? 듣기만 해도 듣기 싫은 이야기가 된다거나 아니면은 일방적인 중계 방송을 계속 하다 보니까 뭐 그 얘기가 그 얘기 같고 그렇죠? 급이가 급이 같고 그런 거에 좀 봉착되어 있는 것 같아요. 그래서 저희 팀에서 이번에 좀 올 여름에 조금 저희가 이제 뭐 터치 스크린도 갖고 오고 하면서 조금 보도의 변화를 갖고 왔습니다. 좀 알고 계실지 모르겠지만 제가 그 500만 그분입니다. 제가 근데 죄송합니다. 좀 안 웃으시네요. 네. 그래서 그거를 좀 쉽게 설명하려고 하는 게 저희 굉장히 큰 그 신문 지면과 달리 저희가 방송에서 시각화해서 보여줄 수 있는 어떤 그런 효과는 다르다고 생각하기 때문에 이번에 그거에 굉장히 중점적으로 저희가 대비를 했었고 마침 그게 저희로서는 운이 좋았는데 국가적으로서는 너무 불행하게도 큰 재난이 와서 저희로서는 아무튼 그거를 굉장히 좀 준비를 탄탄히 했는데 뽐낼 수 있는 장이 열리긴 했었어요. 그래서 이런 기후 환경 변화 이런 문제를 어떻게 그 쉽게 전달할 수 있을까가 저희는 이제 방송사에서는 가장 큰 문제 그리고 들릴 때마다 이게 늘 듣던 이야기 아니면 남의 나라 이야기가 아니라 사실상은 늘 들을 때마다 새로운 이야기 또 바로 내 이야기가 될 수 있게 전달하는 거 그게 굉장히 중요한 거라고 생각하고요. 그리고 많은 후배들이 사실 기상, 기후, 뭐 환경 이러면 그 기자들조차도 굉장히 그 불편해합니다. 어쩌다 이제 사실은 저희가 주말 저희 세 명밖에 뭐 기자가 없으니까 주말 근무는 다른 부에서 오는데 그때 재난이 발생하면 난리가 나는 거예요. 저희 기사를 어떻게 쓸까 그 진입장벽이 굉장히 높은 그런 분야인 것 같아서 그 앞서 말씀하신 그런 교육 교육이 뭐 물론 저희 근본적으로는 이 언론인에 대한 교육이 굉장히 잘 이루어져야 될 것 같고요. 사실 IPCC 보고서 6차 보고서 이런 거 굉장히 저는 이제 과학 보고서를 사실 오래 봤습니다만은 그거를 편히 볼 수 있는 사람은 아무도 없다고 생각합니다. 그 시나리오와 SPM과 그 숫자들의 나열들이 우리를 전달하는 사람들조차 아니면 연구자들조차 너무나 어렵게 생각되는 그런 숫자들은 어디서 나오는 걸까요? 저 같은 경우는 그냥 시나리오 하면 1, 2, 3, 4를 하면 좋겠는데 뭐 2.6 이렇게 딱
맞아 떨어지지도 않는 그런 숫자들의 나열이 과연 국민들한테 그럼에도 불구하고 지금 MZ세대들은 얼마나 이거를 자기 일이라고 느끼고 행동을 하려고 하는지 저는 그 진 박사님 그 부분만 제가 정말 가져다가 보도국에서 몇 날 며칠을 우리가 토의해도 될 정도의 결과물이라고 생각할 정도로 정말 뜻깊게 이 자리에 앉아 있습니다. 정말 감사하고요. 저는 제가 그 아무튼 이 분야에 대해서 기자들의 교육 그리고 일반 국민들에 대한 더 널리 알림, 심각성을 더 널리 알리는데 우리 언론이 정말 행동을 해야 된다고 생각을 하고요. 정부, 뭐 정치인, 뭐 어떤 의사 결정자들과 기업 또 소비자 기업이 있었 소비자가 있었을 때 그나마 가장 깨어 있는 사람들은 어쩌면 소비자인 것 같고 가장 후발주자들은 정치인들인 것 같아요. 그거를 어떻게 일깨워주는지의 키를 갖고 있는 거는 우리 언론인이라는 생각을 제가 할 수 있는 기회인 것 같고요. 저는 개인적으로 제가 지구 재난의 최전선에 서 있는 종군 기자라고 생각을 합니다. 그리고 이 관련한 보도에 있어서는 우리 언론사들은 경쟁을 하는 게 아니고 누가 단독을 하는 게 아니고 우리는 협력해서 우리가 이 지구에 정말 밸런스를 맞추려고 애쓴 이 지구를 위해서 정말 도움이 되는 그런 도움자가 됐으면 좋겠다 이렇게 마침하고 싶습니다. 감사합니다. 예, 감사합니다. 현인호 기자님, 제가 그 지금 기후환경팀에서 본격적인 기후위기에 대해서 보도하고 계시는 분을 기상팀장 따위로 이렇게 소개를 해드려서 죄송하다는 말씀을 드립니다. 어쨌든 늘 듣는 이야기가 아니라 새로운 이야기로 남의 이야기가 아니라 나의 이야기로 기후문제, 기상문제를 보도하기 위해서 많은 노력을 하고 있다. 그러고 보니까 시청자의 한 사람으로서 저도 좀 그런 어떤 변화나 노력에 대해서 좀 주의를 더 기울여야 되겠다. 더 잘 시청해야 되겠다는 그런 생각이 듭니다. 오늘 질문이 몇 개 들어와 있습니다. 그 중에 하나는요, 기후위기에 대응하기 위해 언론사들이 시도해야 할 일이 많은데 그러나 언론의 자원이 부족한 상황이라면 우리가 언론이 선택과 집중을 해야 될 텐데 그 중에서도 가장 시급하게 해야 할 일이 무엇일까요? 라는 아주 중요한 질문을 해 주셨습니다. 아마 이 자리에서 다 답하기는 힘들 것 같습니다. 그죠? 어쨌든 언론사로서는 모든 문제를 지금 다루려고 하기보다는 선택해서 중요한 문제에 집중해야 된다. 그러려면 어떤 변화가 필요할까라는 질문이고 질문 자체로도 의미가 있는 것 같습니다. 또 다른 하나는 아까 그린 워싱이라는 개념도 소개가 됐는데 이러한 그 기후 위기 문제 기후 보도 기후 문제 보도에서 기업의 책임을 다루다 보면 자연스레 광고주 문제와도 관련이 나타날 텐데 광고를 많이 하는 회사인데 뭐 ESG나 이런 부분을 잘 하지 않고 그린워싱을 한다든가 이랬을 때 어떤 언론사 내부에서 갈등이 생길 텐데 이런 문제에 대해서 오늘 언론사에서 오신 분들에게 질문을 하셨습니다. 우리가 지금 시간이 많이 지나서 길게 답하기는 좀 힘들 것 같고요. 아까 그 시간을 잠깐 다른 쪽에 할애하셔야 했던 천 기자님이 한 1분 정도 혹시 여거에 대해서 말씀해 주시고 그 다음에 이제 우리 발제하신 진 박사님 얘기를 듣고 우리 청중 혹시 질문 예 고맙습니다. 시간이 많이 지나서 질문이 많지만 또 질문하지 않으시네요. 예, 천 기자님. 아, 네. 그 말씀하신 대로 그 어떤 그런 그 기업과의 뭐 광고주과의 이해충돌 문제 이런 것들은 뭐 사실은 뭐 그건 기자가 고민할 문제 뭐 취재 기자가 고민할 문제까지는 심각하게 고민할 문제까지는 아니라고 생각을 하는데요. 저는 어쨌든 뭐 그런 이해충돌이 발생하는 거는 뭐 사실인 것 같습니다. 근데 저는 최근에 조금 다르다고 느끼는 게 사실 그런 기후변화 그린워싱 문제를 보도하면서 뭐 기업과 이해충돌 문제가 생기는 거의 그 뒷면에는 오히려
그런 부분에 있어서 조금 더 이제 새롭게 접근하고 있는 기업들 아니면 조금 더 노력하고 있는 기업들과 관련해서 협업을 해서 오히려 더 좋은 성과를 낼 수 있을 때 이게 좀 더 그거를 상쇄하고도 남는다고 저는 생각을 하거든요. 그러니까 저 같은 경우에도 실제로 그런 뭐 여러 가지 뭐 플라스틱이라든가 기후 이슈 관련되는 보도를 하면서 기업들의 이야기를 들려주고 뭐 그들과 협업을 해가지고 캠페인을 진행한 적도 있고요. 그러니까 그런 식으로 조금 더 이제 그 언론사 내에서도 그거에 대한 관점이 바뀌고 있고 조금 더 앞으로도 바뀌어야 된다 이렇게 저는 생각을 합니다. 네. 예, 감사합니다. 마지막으로 진 박사님. 예. 그 답변을 해야 되는 거는 아니지요. 예, 그 전체적인 예. 네. 마무리하는 말씀을 좀 주셨으면 좋겠습니다. 실은 그 저도 지속적으로 이 분야에 대한 관심을 갖고 연구를 해오면서 상당히 쉽지 않은 주제라는 생각을 많이 했습니다. 근데 실은 오늘 여기에 초대되신 그 기자분들은 상당히 뭔가 일상에 밀착적인 정보를 제공한다거나 아니면 아주 쉽게 제공한다거나 아니면 실감형 콘텐츠를 통해서 사람들이 정말 몰입할 수 있는 그런 콘텐츠를 만든다거나 이런 분들을 중심으로 초대가 된 거라고 저는 알고 있습니다. 그래서 그 이런 노력들이 실은 그 이분들 아까 저는 그 말이 너무 인상적이었거든요. 우리는 기후 재난의 최전선에 서 있는 종군 기자다라는 얘기가 너무 약간 그 떨리게 만드는 것 같아요. 사람을 정말 그러한 어떤 인식을 가지고 그 이런 그 언론인들 노력하는 언론인들이 더 많아진다면 이 언론을 바라보는 사람들의 시선도 달라지지 않을까 싶고요. 그래서 지금 여기 계신 모든 분 여기 참여하신 분들에게 개인적으로는 박수를 보내고 싶습니다. 더 많이 노력해 주시라고 당부드리고 싶습니다. 감사합니다. 예, 감사합니다. 아까 그 유튜브를 통해 들어온 질문 중에 선택과 집중을 어떻게 해야 하냐는 내용이 있었는데 그 질문 자체가 좀 중요한 문제에 선택하고 집중해라라는 요구 같기도 합니다. 지금 사실 저널리즘의 위기라는 말이 있습니다. 사람들이 뉴스로부터 떠난다는 거죠. 그리고 가짜뉴스라든가 허위정보가 또 판을 치고 있습니다. 한국에서는 특히 저널리즘 언론의 신뢰가 떨어졌다라는 우려와 근심이 많이 있습니다. 어떻게 보면은 기후위기 문제는 기존의 문법으로 다루기가 힘든 영역이기도 합니다. 오늘 우리가 살펴보았듯이. 그리고 그 부분에서 우리가 많은 또 언론이 잘못을 한 부분이기도 합니다. 그래서 우리가 저널리즘의 위기를 극복하고 언론의 신뢰를 회복하는 데 있어서 정말 우리 삶의 중요한 생태계의 중요한 이 문제에 집중한다면 오늘 발제된 여러 내용을 감안한 좋은 보도를 한다면 저널리즘의 위기 그리고 저널리즘의 위기를 극복하고 신뢰를 회복할 수 있는 좋은 재료가 기후 위기에 대한 보도가 아닌가라는 생각이 들었습니다. 그리고 오늘 프랑스 사례에서 본 그 13조항의 헌장 같은 것, 그 우리 한국에서도 우리 언론사 언론인들이 좀 추측이 돼서 한번 만들어 주셨으면 하는 그런 바람도 독자와 시청자의 한 사람으로 가지게 됩니다. 오늘 시간이 조금 지체되었습니다. 이 세미나 진행을 제가 사회자로서 좀 서툴러서 그랬는데요. 저에게 마이크를 끌 권한을 주셨으면 제가 좀 조정을 할 수 있었는데 여기서 끌지를 못하겠더라고요. 그래서 조금 지체됐는데도 불구하고 이렇게 경청해 주신 여러분께 감사드리고 유튜브를 통해서 방송해 들어주신 분들께도 감사드리고 또 오늘 발제와 토론을 맡아주신 우리 전문가 기자분들께도 감사드립니다. 이것으로 1세션을 마치겠습니다. 감사합니다.